بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. މަގޭ ސުވާލަކީ، 21 ވަނަ އެޕިސޯޑު ބައްލަވަމުން ގެންދަވާ އަޅުގަނޑުމެންގެ ލޮބުވެތި އެންމެހާ އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މި ޕްރޮގްރާމަކީ ދިވެހިރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ތިއްބެވި އަޅުގަނޑުމެންގެ ލޮބުވެތި އަޚުންނާ އުޚްތުންގެ ހިތްޕުޅުގަ އުފެދޭ ދީނީ ސުވާލުތަކަށް ޖަވާބު ހޯދައިދިނުމުގެ މަޤްޞަދުގަ ރޭވިގެން ފެށިގެން ކުރިއަށްދާ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމުގެ 21 ވަނަ އެޕިސޯޑާ ހިސާބަށް އަޅުގަނޑުމެން އައިސްފަ ވާއިރުގަ، ވަރަށް ގިނަ ތަފާތު ސުވާލުތަކަކަށް އަޅުގަނޑުމެން ވާނީ ޖަވާބު އަރުވާފަ. މިރޭވެސް އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ސުވާލުތަކެއް ލިބިފަ އެބަހުރި. މިދިޔަ ދުވަސްތަކުގެ ތެރޭގަ ވަރަށް ގިނަ ސުވާލުތަކެއް ލިބިފަ އެބަހުރި. އަދި ކުރީގެ ޕްރޮގްރާމުގަ އަޅުގަނޑުމެންނަށް ޖަވާބު ނޭރުވޭ ބައެއް ސުވާލުތައް ވެސް އެބަހުރި. އެހެންމަ އެހިސާބުން ފެށިގެން އަޅުގަނޑު މިރޭ އިންޝާﷲ ފަށާނީ. އަޅުގަނޑުގެ އުއްމީދަކީ ވީހާވެސް ގިނަ ސުވާލުތަކަކަށް އަޅުގަނޑުމެންގެ ޝޭޚް މުޙައްމަދު އިބްރާހީމްގެ ފަރާތްޕުޅުން ތިބޭފުޅުންނަށް ޖަވާބު އެރުވުން. އެހެންމަ އަޅުގަނޑު މިރޭގެ ޕްރޮގްރާމާގެން ކުރިއަށް ދާނަން އިންޝާﷲ. އައްސަލާމު ޢަލައިކުމް ޝޭޚް. وعليكم السلام ورحمة الله وبركاته. ޝޭޚް، މިރޭ އަޅުގަނޑަށް މި ލިބިފަ މިވާ ފުރަތަމަ ސުވާލެއް ގޮތުން މިއޮތީ، ދުޢާ ކުރަން ފަށާނީ ކިހިނަކުންތޯ؟ ދުޢާ ކުރުމުގަ މި އެންމެ ރަނގަޅު ގޮތަކީ ކޮބައިތޯ؟ އިނގޭތޯ؟ އަދި بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. އާދެ، ދުޢާ އެބައޮވޭ ނަމާދުގެ ތެރޭގަ ކުރެވޭ ދުޢާޔާ، ނަމާދުން ބޭރުގަ ކުރެވޭ ދުޢާ. ނަމާދުން ބޭރުގަ ކުރާ ދުޢާގަ އެންމެ ފުރަތަމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދު ކުރުން މި އިންނަނީ. ދެން އެއަށްފަހުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މައްޗަށް ޞަލަވާތް ކިޔެވުން. ދެން އެމީހަކު އެ ދަންނަވަން ބޭނުންވާ ކަމަކަށް އެދި ދެންނެވުން. އެގޮތަށް މި އިންނަނީ ދުޢާގެ. ދެން އާއްމު ގޮތެއްގަ ޞަލަވާތަށްފަހުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މައްޗަށް ޞަލަވާތް ކިޔެވުމަށްފަހުގަ ތިމާގެ ފާފަތައް ފުއްސަވައި ދެވުމަށް އެދި ދުޢާ ކުރަން ޢިލްމުވެރިން އެ އަދަބުތަކުގެ ތެރޭގަ ބަޔާން ކުރައްވާފަވޭ. ތިމާގެ ފާފަތައް ފުއްސަވައި ދެވުމަށް އެދި ދުޢާ ކުރުން. ދެން އެއަށްފަހުގަ ދެން އެދި ދަންނަވަން ބޭނުންވާ ކަމަކަށް އެދި ދެންނެވުން. ދެން ނަމާދުގެ ތެރޭގަ މިސާލަކަށް ދުޢާ ކުރާއިރުގަ، މި އިންނަނީ ހަރަކާތްތަކުގަ ދުޢާ ކުރާއިރުގަ، އެ ޙަމްދު ޞަލަވާތް ކިޔަވާކަށް ނުޖެހޭނެ. އެ އަންނަ ހަމަ ދުޢާތައް ކީމާ އެއޮތީ ނިމިފަ. އެ މަޤާމެއްގަ ވާރިދުވެގެން އައިސްފަވާ ދުޢާތައް ކީމާ އެ ހިސާބުން އެ ނިމުނީ. ނަމާދުގެ ތެރޭގަ ކުރާ ދުޢާތައް. ނަމާދުން ބޭރުގަ ކުރާއިރުގަ ޙަމްދު ޞަލަވާތުން ފަށަން މި ޖެހެނީ. ނަމާދުގެ ތެރޭގަ ކުރާއިރުގަ ޙަމްދު ޞަލަވާތަކުން ފަށާކަށް ނުޖެހޭނެ. ދެން އެހެން ނަމަވެސް ނަމާދުގެ ތެރޭގަ ވެސް އަޅުގަނޑުމެން ގުނޫތު ކިޔާއިރުގަ، ގުނޫތު ނާޒިލާ ކިޔާއިރުގަ، ޙަމްދު ޞަލަވާތުން ފަށާލުން މައްސަލައެއް ނެތް، ރަނގަޅު. ގުނޫތު ނާޒިލާ ކިޔާއިރުގަ ޙަމްދު ޞަލަވާތުން ފެށުން ރަނގަޅު. އެހެން ނަމަވެސް ޙަމްދު ޞަލަވާތުން، ގުނޫތު ނާޒިލާ ކިޔާއިރު ވެސް ޙަމްދު ޞަލަވާތުން ކޮންމެހެން ފަށާކަށް ނުޖެހޭނެ. އެއީ ނަމާދުގެ ތެރޭގަ ޙަމްދު ޞަލަވާތް އޮތީ ކިޔިފަ. އެހެންވީމާ، ގުނޫތު ނާޒިލާ ކިޔާއިރުގަ ވެސް އަނެއްހެން ސާބިތެއް ނޫން ޙަމްދު ޞަލަވާތް ކިޔުމަށް. އާއްމު ގޮތެއްގަ ޙަމްދު ޞަލަވާތް ކިޔަވަން އަންގަވާފަ މިއޮތީ ނަމާދުން ބޭރުގަ ދުޢާ ކުރާއިރުގަ. އާދެ. ދެން މި ސުވާލަކީ، ނުރަ ކަޅުކުރުމަކީ ސުވަރުގޭގެ ވަސްވެސް ނުލިބޭ ކަމެއްކަމަށް އިވޭ. މީ ޞައްޙަ ވާހަކައެއްތޯ؟ އާދެ، އެކަމާ ބެހޭގޮތުން ޢިލްމުވެރިންގެ މެދުގަ ޚިޔާލު ތަފާތުވެފަ ހުރީ ނުރަ ކަޅުކުރުމާ ބެހޭގޮތުން، ބޮލުގެ ޖަހާ ނުރަ ބޯ ކަޅުކުރުމާ ބެހޭގޮތުން. ބައެއް ޢިލްމުވެރިން އަޞްޙާބު ބޭކަލުންގެ ޒަމާނުގަ ވެސް އެ އިޚްތިލާފު އޮތް. އަޞްޙާބު ބޭކަލުންގެ ޒަމާނުގަ ވެސް އޮތް ބައެއް ބޭކަލުން ދެކެވަޑައިގަންނަވާ ގޮތުގަ ހުއްދަ، އަނެއް ބޭކަލުން ދެކެވަޑައިގަންނަވާ ގޮތުގަ ހުއްދައެއް ނޫން. މިހާރު މިތާނގަ އެބަ އާދޭ، އަޞްޙާބު ބޭކަލުން ކަޅު ކުރައްވާފަވެސް އެބަ ހުރި. އަޞްޙާބު ބޭކަލުން ކަޅު ކުރައްވާފަވެސް އެބަ ހުރި. ދެން ބައެއް ރިވާޔަތްތަކުގަ މަނާވެސް ކުރައްވާފަ އެބަ ހުރި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ބޯ ކަޅު ކުރެއްވުން. މިހާރު މިތާނގަ ޙާފިޡް އިބްނު ރަޖަބް ރަޙިމަހުﷲ އެކަލޭގެފާނު، ޙާފިޡް އިބްނު ޙަޖަރު ވެސް މި ކަމާ ބެހޭ ގޮތުން ވިދާޅުވެފަ ވަނީ، އެ ހުރިހާ ދަންނަ ބޭކަލުންގެ ރައުޔުތައް އެއްކުރައްވާފަ އެ ބޭކަލުން ވިދާޅުވެފަ ވަނީ، މިކަމުގެ އޮތްގޮތަކީ، ދަންނަ ބޭކަލުންގެ ރައުޔުތައް އެއްކޮށްލީމާ ނިކުންނަ ނަތީޖާއަކީ، ޒުވާންކަން ނުގެއްލޭ މީހުން، ޒުވާންކަން ނުގެއްލޭ މީހުން، އެމީހުންނަށް ބޯ ކަޅުކުރުން ހުއްދައޭ. އެމީހުންނަށް ބޯ ކަޅުކުރުން ހުއްދައޭ. އެކަމަކު ޒުވާންކަން އެއްކޮށް ގެއްލިފައިވާ މީހުން އެމީހުންނަށް ބޯ ކަޅުކުރުން ހުއްދައެއް ނޫނޭ. އަދި ދެން ސުވަރުގޭގެ ވަސްވެސް ނުލިބޭ ކަމަށް އެ އިންނަ ޙަދީޘް، އެ ޙަދީޘްވެސް ޞައްޙަ. އެ ޙަދީޘްވެސް ޞައްޙަ. އެ ހުއްދަ ކަމަށް ވިދާޅުވާ ބޭކަލުން އެ ޙަދީޘް، އެ ބޭކަލުން ވިދާޅުވަނީ އެ ޙަދީޘް އައިސްފައިވަނީ އެއްކޮށް މުސްކުޅިވެފައިވާ މީހުން، އެއްކޮށް ބޯ ހުދުވެފައިވާ މީހުންނަށް އެ ޙަދީޘް އައިސްފައިވަނީ. ޒުވާންކަން އަދި ނުގެއްލޭ މީހުން އެމީހުންނަކަށް ނޫނޭ. ދެން މައްކާ ފަތަޙަ ކުރެވުނު ދުވަހުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް އަބޫބަކުރުގެފާނުގެ ބައްޕާފުޅު ގެނެވުނު، އަބޫ ޤުޙާފާ. އެކަލޭގެފާނު ގެނެވުނުއިރު އެކަލޭގެފާނުގެ އިސްތަށިފުޅާ ތުނބުޅިފުޅު އެއްކޮށް ހުރީ ހުދުވެފަ. އެހިނދު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވަނީ، އެކަލޭގެފާނުގެ ބޮލުގެ ހުދުކަން ނައްތާލާށޭ، އެކަމަކު ކަޅުކުލައިން ދުރުކުރާށޭ. ކަޅުކުލަ ފިޔަވާ އެހެން ކުލަޔަކުން އެ ހުދުކަން ނައްތާލާށޭ. ކަޅުކުލައިން ދުރުކުރާށޭ. އެ ޙަދީޘުން ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ، އެއީ ޒުވާންކަން އެއްކޮށް ގެއްލިފައިވާ މީހުންނަށޭ އޮތީ ކަޅުކުރުން މަނާ ކުރައްވާފަ. އެހެންމަ ޒުވާންކަން އެއްކޮށް ނުގެއްލޭ މީހުން އެ މީހުންނަށް ހުއްދައޭ ކަޅުކުރުން ބޯ. އަދި އަޅުގަނޑުމެންނަށް ވެސް ފެނޭ އެބަ ވަރަށް ޒުވާން މީހުން ވެސް ބޮލުގަ ނުރަ ޖަހާފަ ހުންނަތަން. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޒަމާނުގަ ބޮލުގަ ކުލަ ޖައްސާ މިއުޅެނީ ހީނާފަތުންނާ ކަތުމް ކިޔާ އެއްޗަކުން. ކަތުމް ކިޔާ އެއްޗަކުން. އެއީ ކަޅު ރަތްކުލަ ނިކުންނަ އެއްޗެއް އެއީ ކަތުމް. ކަޅު ރަތްކުލަ ނިކުންނަ އެއްޗެއް. ހީނާފަތުން ރަތްކުލަ ނިކުންނަ ހީނާފަތުންނާ ކަޅު ރަތްކުލަ ނިކުންނަ މި ކަތުމް ކިޔާ އެއްޗަކުންނާ އޭރުގަ ކުލަ ޖައްސާ އުޅުނީ. ދެން ޒަޢުފުރާނުން ވެސް ކުލަ ޖައްސާ އުޅުނު. ޒަޢުފުރާނު ވެސް ނިކުންނަ ރަތްކުލަ. އޭރުގަ ކުލަ ޖައްސާ އުޅުނު އެއްޗިހި މީ ބޮލުގަ. ބޮލުގަޔާ ތުނބުޅީގަޔާ. އެ ޒަމާނުގަ. ދެން އެ ކަތުމު ކިޔާ އެތިން އެބަ ނިކުމެ ކަޅު ކުލަ ވެސް. ކަޅު ރަތްކުލައިގެން މި ނިކުންނަނީ. އެހެންމަ އަޞްޙާބު ބޭކަލުންގެ ޒަމާނުގަ އެ ތަފާތު ކުލަތަކުން ކުލަ ޖައްސަވާފަ ބޭކަލުން ވެސް މި ހުރީ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެއްކޮށް މަނާ ކުރައްވާފައި އޮތީ އެއްކޮށް މުސްކުޅިވެފައިވާ މީހުން ކަޅުކުރުން. އެހެންމާ އޭގެ އެންމެ ރާޖިޙު ގޮތްކަމުގަ ޙާފިޡު އިބްނު ޙަޖަރު އަދި ޙާފިޡު އިބްނު ރަޖަބު ދެބޭކަލުން ވެސް ވިދާޅުވެފަވަނީ އޭގެ އެންމެ ރާޖިޙު ގޮތްކަމުގަ ފެންނަނީ ޒުވާންކަން ނުގެއްލޭ މީހުންނަށް ބޯ ކަޅުކުރުން ހުއްދަ ކަމަށޭ. ޒުވާންކަން ނުގެއްލޭ މީހުން. އެމީހުންނަށް ބޯ ކަޅުކުރުން ހުއްދަ ކަމަށޭ. ޒުވާންކަން ގެއްލިފަ ތިބޭ މީހުން އެމީހުންނަށް ހުއްދައެއް ނޫނޭ. އެމީހުންނަށް މަނަލޭ. އާދެ. ދެންމެ ސުވާލަކީ، ފިރިމީހާޔަށް އަނބިމީހާއަށް ނޭނގި އެއްވެސް ހިލޭ އަންހެނަކާ ވާހަކަ ދައްކާ މެސެޖުކޮށް ހެދިދާނެތޯ؟ އަދި އަނބިމީހާގެ އެދުން ފުއްދާދޭން ޖެހޭނީ ރޮއެ ހޭރުމުންތޯ؟ ރޮއެ ހޭރުމުންތޯ؟ ފިރިމީހާ އަނބިމީހާގެ އެދުން ފުއްދާދޭން ޖެހޭނީ އަނބިމީހާ ރޮއެ ހޭރުމުންތޯ؟ ދެވަނަ ސުވާލެއްގެ ގޮތުގަ. ދެން ފުރަތަމަ ސުވާލެއްގެ ގޮތުގަ ފިރިމީހާ އަނބިމީހާ ނޭނގި އެއްވެސް ހިލޭ އަންހެނަކާ ވާހަކަ ދައްކާ މެސެޖުކޮށް ހެދިދާނެތޯ؟ މިހާރު ކުރީރޭގަސް ތި ސުވާލަށް އަޅުގަނޑަށް ހީވަނީ ޖަވާބު ދެވިފަހެން ވާނީ. އާދެ، އަނބިމީހާއަށް އެނގިގެން ވެސް ނޭނގި ވެސް ފިރިމީހާއަށް ހުއްދަވެގެންވާ ކަމެއް ނޫން އެއީ ހިލޭ އަންހެނަކާ ގުޅުން ބޭއްވުމެއް. ހިލޭ އަންހެނަކާ ގުޅުން ބޭއްވުމެއް. ވަރަށް ތަފްސީލުކޮށް އަޅުގަނޑު ތި ސުވާލުގެ ޖަވާބު ދީފަ ވާނީ. އެހެންމާ އެއީ މަނާ ކަމެއް އެއީ. ހިލޭ އަންހެނަކާ އެގޮތަށް ގުޅުން ބޭއްވުން. އޭގެ ނަތީޖާ ނުބައިވެގެން ދާނެ. އޭގެ ނަތީޖާ ނުބައިވެގެން ދާނީ. ކުރިން ރޭ ވެސް ހަމަ އަޅުގަނޑު ދަންނަވާފަ ވާނެ. އެއީ ހަމަ ޒުރޫރީ ކަމެއްގަ ނޫނިޔާ އެއްޗެކޭ އެގޮތަކަށް މެސެޖެއް ނުކުރެވޭނެ އަދި ފޯނަކުން ވާހަކައެއް ވެސް ނުދެއްކޭނެ ހިލޭ އަންހެނަކާ. އެހެންމާ އަނބިމީހާ އެނގިގެން ނަމަވެސް އަދި ނޭނގި ނަމަވެސް ފިރިމީހާއަކަށް އެގޮތަކަށް ގުޅުމެއް ނުބޭއްވޭނެ ހިލޭ އަންހެނަކާ. އޭރަށް އާއިލާގެ މައްސަލަތައް ޖެހި އާއިލާ ރޫޅި ނަތީޖާތައް ނުބައިވެގެން މިދަނީ. އާއިލާ، އޭގެ ސަބަބުން ކިތަން އާއިލާ އެބަ، ކިތަން އާއިލާ މައްސަލަ ޖެހިގެން އެބަދޭ. އަންހެން މީހާގެ ހިލޭ އަންހެން މީހާގެ އާއިލާ ވެސް ރޫޅިގެން އެދަނީ. މި ފިރިހެން މީހާގެ އާއިލާ ވެސް އެކަމާ ހެދި ރޫޅިގެން އެދަނީ. އެހެންމާ އެއީ ވަރަށް ބޮޑު މައްސަލައެއް. އެކަން އެއީ ދީނީ ގޮތުން ހުއްދަވެގެން ވާނެ ކަމެއް ނޫން އެއީކީއެއް. ދެން އޮތީ އަންހެން މީހާގެ އެދުން ފުއްދާދިނުން ފިރިހެން މީހާ. މިހާރު ޙަދީޘްގަ މި އޮންނަނީ ފިރިހެން މީހާ އެއްދާން ކުރުމަށް އަނބިމީހާ ގޮވާލެވިއްޖެ ޙާލަތެއްގަ އަނބިމީހާ ޝަރުޢީ ޢުޛުރެއް ނެތިއްޖިއްޔާ އަނބިމީހާ އަންނަން ޖެހޭނެ، އެކަމަށް އިޖާބަ ދޭން ޖެހޭނެ. އަނބިމީހާ އެކަމަށް އިޖާބަ ނުދީ އެކަމުގެ މައްޗަށް ރުޅިއައިސްގެން ވާ ޙާލުގަ ފިރިމީހާ އެރޭ ނިދާފި ކަމުގަ ވާނަމަ، އެ ދުވަހު ހެނދުން ވާންދެން މަލާއިކަތް ބޭކަލުން އަންހެން މީހާ ލަޢުނަތް ލައްވާނެތޭ. މިހާރު ފިރިހެން މީހާ އޮތީ. ދެން އޭގަ އަޅުގަނޑުމެން ވިސްނާލީމަ ވެސް އެނގޭނެ ޠަބީޢީ ގޮތުން ވެސް ފިރިހެން މީހާގެ ކިބައިގަ އެބައި ބޮޑަށް ﷲ ލައްވާފަ މިވަނީ. އަދި އެކަމުގެ ބޮޑެއްގެ ގޮތުގަ ﷲ ލައްވާފަވާ މީހާއަކީ ވެސް ފިރިހެން މީހާ. الرجال قوامون على النساء، ޤުރުއާނުގަ ވެސް މި އޮންނަނީ އަންގަވާފަ. އަންހެނުންގެ މައްޗަށް ގަދަ ކުރައްވާފަ މިވަނީ ފިރިހެނުން ކޮންމެ ގޮތެއް ވިޔަސް. އެ ހުރިހާ ކަމެއްގަ ވެސް. އެހެންމަ ފިރިމީހާ އެކަމުގަ ބޮޑުވާނީ ފިރިހެން މީހާ. އެކަން ބޮޑަށް ލައްވާފަވަނީ ޠަބީޢީ ގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިރިހެން މީހާގެ ކިބާގަ، ފިރިހެން މީހާގެ އެކަންތައް ނުފުއްދާ ދެވޭ ކަމުގަ ވާނަމަ، ފިރިހެން މީހާ އެކި ދިމަ ދިމާޔަށް ދާނެ. ފިރިމީހާ އެކި ދިމަ ދިމާޔަށް ދާނެ. އެހެންމަ އަނބިމީހާ އެކަމަށް ވިސްނަން ޖެހޭނެ. ދެން އޮތީ އަނބިމީހާގެ އެކަންތައް ފުއްދާ ދިނުން ފިރިމީހާ. އަނބިމީހާގެ އިހުސާސްތަކަށް ވެސް ފިރިމީހާ ވިސްނަން ޖެހޭނެ. އަނބިމީހާގެ އިހުސާސްތަކަށް ވެސް ވިސްނަން ޖެހޭނެ ފިރިހެންމީހާ. އެކަމަކު އަނބިމީހާ ގޮވާލިޔަސް ފިރިމީހާ އެ ހާލަތުގަ ފިރިމީހާ އަދި ނުދިޔަ ކަމުގަ ވިޔަސް، ފިރިމީހާ އެކަމުން މަނާވެގަތަސް ފިރިމީހާ ފާފަވެރިއެއް ނުވާނެ. ފާފަވެރިއެއް ނުވާނެ އަނބިމީހާގެ ކިބާގެ އެބަ އެހާ ވަރުގަދަޔަކަށް ﷲ ލައްވާފަ ނުވާތީވެ. އަނބިމީހާ އެކަން ފިނިކޮށްލެވޭނެ ވަރަށް ފަސޭހައިން. ދެން އަޅުގަނޑު މި ވާހަކަ ކޮންމެހެން ތަފްސީލުކޮށް ނުދެއްކި ކަމުގަ ވިޔަސް ހަމަ އަޅުގަނޑުމެން އެންމެންނަސް އެނގޭނެ މިކަންތައް. ފިރިހެން މީހާ އެކަން ކޮންޓްރޯލް ކޮށްލުން ތަންކޮޅެއް އުނދަގޫވާނެ. އެކަމަކު އަނބިމީހާގެ ކަން ކޮންޓްރޯލް ކޮށްލުން ތަންކޮޅެއް ފަސޭހަވާނެ. އެހެންމަ ފިރިމީހާ އަނބިމީހާ ގޮވާލާ ކޮންމެ ފަހަރަކު ފިރިމީހާ ދިޔުން އެއީ ލާޒިމު ކަމެއް ނޫން. އެއީކީ އެކަމަކު އަނބިމީހާގެ އިހުސާސްތަކަށް ފިރިމީހާ ވެސް ވިސްނަން ޖެހޭނެ. ފިރިމީހާ ވެސް ވިސްނަން ޖެހޭނެ. އަނބިމީހާ އެއްވެސް އެކަން ކޮށްދޭން ޖެހޭނެ. އެއީ ދެ ޖިންސުގެ ކިބާގަ ވެސް ﷲ ލައްވާފަ އެބަހުރި އެކަންތައް. އެހެންނަމަވެސް ފިރިމީހާގެ ކިބާގަ ބޮޑަށް ﷲ އެކަން ލައްވާފަ މިވަނީ. އެހެންވެގެން އެގޮތަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަ ވެސް އެވަނީ. ފިރިމީހާ ކިބާގަ އެކަން ބޮޑަށް ލައްވާފަ ވާތީވެ. އަނބިމީހާ އެކަން ކޮންޓްރޯލް ކޮށްލަން ފަސޭހަވާނެ. އެހެންމަ އަނބިމީހާ އެކަން ނެތް އެކަމުގެ އެގޮތަކަށް ޙަދީޘެއް އައިސްފައެއް އަނބިމީހާ ގޮވާލީމަ ފިރިމީހާ އިޖާބަ ދިނުން ވާޖިބު ކަމަކަށް. ވާޖިބު ކަމަކަށް. އެކަމަކު އޭގެ މާނައެއް ނޫން އެއީކީއެއް އެއްގޮތަކަށް ވެސް އަނބިމީހާ އެކަން ނުކޮށްދޭށެކޭ. އޭނާގެ އިހުސާސްތަކަށް ނުވިސްނާށެކޭ. އަނބިމީހާގެ އިހުސާސްތަކަށް ވިސްނީމާ ދިރިއުޅުން ބާއްޖަވެރިވެގެން ދާނީ. ދިރިއުޅުން ބާއްޖަވެރިވެގެން ދާނީ އަނބިމީހާގެ އިހުސާސްތަކަށް ވެސް ފިރިމީހާ ވެސް ވިސްނީމާ ވިސްނާގެން ދެމީހުން ދިރިއުޅުން ހޭދަކުރީމާ އެ ދިރިއުޅުން ބާއްޖަވެރިވެގެން ދާނެ. އާދެ. އާދެ، ހަމަ މި ސުވާލާ ގުޅިގެން އިނގޭތޯ، މި ކުރިން ޝޭޚް ވިދާޅުވި މި ޢުމަރު ރަޟިޔަﷲ ޢަންހު އިނގޭތޯ ޒަމާނުގަ އެކަލޭގެފާނު ގެ ކައިރި ހިންގެވިއިރުގަ އަންހެނަކު ދެއްކި ވާހަކަ އަޑުއިވިގެން މި މުޖާހިދުންގެ ޑިއުޓީ އިނގޭތޯ ހަތަރު މަހުން ހަތަރު މަހުން އަންނަ ގޮތަށް ހެއްދެވި އިނގޭތޯ. އެހެންވީމަ އެކަމުވެސް އެބަ އިނގޭ އިނގޭތޯ އެކަމަށް ވިސްނަން ޖެހޭނެ ކަމާ، ރިޢާޔަތް ކުރަން ޖެހޭނެ ކަން އިނގޭތޯ އަނބިމީހާގެ އިހްސާސްތަކަށް. އަނބިމީހާގެ އިހްސާސްތަކަށް ހަމަ ވިސްނަން ޖެހޭނެ ފިރިމީހާ ކޮންމެ ގޮތެއް ވިޔަސް. އާދެ، މީގެ އަނެއް މި ބައެއް ފަހަރަށް މި އަންނަ ޝަކުވާއެއް އެއީ އެކަ ދުރުގަ އުޅޭ އިރުގަ، މިސާލަކަށް ވަޒީފާ އަދާ ކުރަން އުޅޭ އިރުގަ ނައިސް ވަރަށް ގިނަ ދުވަސް ވާންދެން ބައެއް މީހުން ތިބޭ ކަމަށް. ދެން ކޮންމެސް ވަރަކަށް އަޅުގަނޑަށް ވެސް ވާހަކަޔަކީ އެކުގަ އުޅެފަ ހުރި ބައެއް ރަޙްމަތްތެރި ދާއިރާއެއް ގޮތުން ވަޒީފާއެއް ގޮތުން ވެސް އެކަހަލަ ބައެއްކަހަލަ ވާހަކަތައް ގެނެސްފަ އެބަހުރި. މިސާލަކަށް ބަލާއިރުގަ، މިސާލަކަށް ދެއަނބިން ތިބޭ މީހުން، އޭގެ ތެރޭ އެކަކު މިސާލަކަށް މި ހުންނަނީ ބޭރު ގައުމެއްގަ. ބޭރު ގައުމެއްގެ މީހެއް، އަނެކަކު މި ހުންނަނީ ދިވެހިރާއްޖޭގަ. ދެން ބޭރު ގައުމަށް ބަރާބަރަށް ފިރިމީހާ އެބަދޭ. އެކަމަކު، ދިވެހިރާއްޖެއަށް އޭނާ އައިސް ރާއްޖޭގަ އޭނަ މި އުޅެނީ. އޭނާގެ މަސައްކަތް އޮތީ ރާއްޖޭގަ. އެކަމަކު، ރާއްޖޭގަ ހުންނަ އިރުގަ އޭނާ ވާހަކަ އަނބިމީހާ ހުންނަ ރަށަށް، އަނބިމީހާ ހުންނަ ތަނަކަށް ނާދޭ. ނައިސް އެބަ ހުރޭ ކިތަންމެ ޒަމާނެއް ވާންދެން ވެސް. އިނގޭތޯ؟ ހުރެފަ ދެން އޭނާ ބޭނުން ޖެހުނީމަ އޭނާ އަންނަނީ. މީ ކިހިނެއްތޯ މި ކަންތައްތައް ޝޭޚް ކީކޭތޯ ވިދާޅުވާ؟ އަދި މިހާރު ދެ އަނބިން ތިބޭ މީހުން، އެ މީހުން ޖެހޭނެ ކޮންމެ ގޮތެއް ވެސް ވަރަށް ބޮޑަށް ވިސްނާން. އެ ދެ އަނބިން ގެންގުޅެން ވެސް ޖެހޭނެ އަދުލުވެރި ވެވެންޏާ. އާދެ. އަދުލުވެރި ވެވެންޏާ އެ ޤުރުއާނުގަ އަންގަވާފަ މިއޮތީ، وَإِنْ خِفْتُمْ أَلَّا تَعْدِلُوا فَوَاحِدَةً. ތިޔަބައިމީހުންނަށް އަދުލުވެރި ނުވެވިދާނެ ކަމުގެ ބިރު އޮވެއްޖިއްޔާ އެކަކުން ފުއްދާށޭ. އެކަކާ އިނދެގެން އުޅޭށޭ. އާދެ. އެކަކާ އިނދެގެން އުޅެން އަންގަވާފަ މިއޮތީ އަދުލުވެރި ނުވެވިދާނެ ކަމުގެ ބިރު އޮވެއްޖިއްޔާ. އެމަ އަދުލުވެރިވުން އެއީ ވަރަށް މުހިއްމު ކަމެއް އެއީ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފައި، مَنْ كَانَتْ لَهُ امْرَأَتَانِ فَمَالَ إِلَى إِحْدَاهُمَا جَاءَ يَوْمَ الْقِيَامَةِ وَشِقُّهُ مَائِلٌ. ޙަދީޘްފުޅު ކުރައްވަނީ އެއް އަނތްބަށްވުރެ ގިނަ އަނބިން ތިބޭ މީހާ އޭނާ އެއްފަރާތަކަށް ލެނބިއްޖެ ކަމުގަ ވާނަމަ، އެއް އަނބީގެ ކޮޅަށް ލެނބިއްޖެ ކަމުގަ ވާނަމަ، ޤިޔާމަތްދުވަހުގަ އޭނާ ﷲގެ ޙަޟްރަތަށް އަންނަ ހުށީ އެއްފަޅި ވާވެގެންވާ ޙާލުގައޭ. ވަޢީދުގެ ބަސްފުޅެއް. ވަޢީދުގެ ބަސްފުޅެއް މިއޮތީ އައިސްފަ. އެ ފިރިމީހާ ޤިޔާމަތްދުވަހުގަ އަންނާނީ އެއްފަޅި ވާވެގެންވާ ޙާލުގަ. އެކަމަށް ވިސްނަން ޖެހޭނެ، ދެއަނބިން ތިބޭ މީހުން ގޮތަށް ވަރަށް ބޮޑަށް ދެއަނބިންގެ މެދުގަ ޢަދުލުވެރިވާން ޖެހޭނެ. ޢަދުލުވެރިވާން މި އޮންނަނީ ދެ ކަމެއްގަ. އެއީ ޚަރަދު ބަރަދުގަޔާ، ރޭ ކުރުމުގަޔާ. ޚަރަދު ކުރުމުގަޔާ، ރޭގަނޑު ހޭދަ ކުރުމުގަ، އަނބިމީހާ ކައިރީގަ ރޭގަނޑު ހޭދަ ކުރުމުގަ، އެއްދާން ކުރުމުގައެއް ނޫން. ރޭގަނޑު ހޭދަ ކުރުމުގަ ހަމަހަމަ ކުރަން ޖެހޭނެ. އެއްވަރަކަށް ރޭގަނޑު ހޭދަ ކުރަން ޖެހޭނެ. އެއްރޭ މީނަ ކައިރީ ހޭދަކޮށްފިޔާ، އަނެއްރޭ އަނެކަކު ކައިރީ ހޭދަ ކުރަން ޖެހޭނެ. ދެރޭ މީނަ ކައިރީ ހޭދަކޮށްފިޔާ، ދެރޭ އަނެކަކު ކައިރީ ހޭދަ ކުރަން ޖެހޭނެ. އެގޮތަށް ރޭތައް ވެސް ބަހަން ޖެހޭނެ. އެމާ އެ ޢަދުލުވެރިކަން އޮންނަން ޖެހޭނެ އޮވެގެން ދެ މީހުން ނުވަތަ އެއަށްވުރެ ގިނަ އަނބިން ގެންގުޅެވޭނީ. ދެން ދުރުގަ އެގޮތަށް ފިރިމީހާ ހުންނަ އިރުގަ ވިސްނަން ޖެހޭނެ ހަގީގަތުގަ އަނބިމީހާގެ އިޙްސާސްތައް ވެސް ހުންނާނެކަން. އެން ކީއްކުރަން މީހުންނާ އިނދެގެން އުޅެނީ؟ ކާވެނިކޮށްގެން ކޮބާ ކާވެނީގެ މަޤްޞަދަކީ، ކޮބާ ކާވެނީގެ ބޭނުމަކީ؟ ކާވެނީގެ ބޭނުމަކީ ހަމައެކަނި ދަރިން ހޯދުމެއް ނޫން، އެއް ދަރިޔަކު ދެ ދަރިޔަކު ހޯދާއިރު ދެން އެ ނިމުނީކީ ނޫން އަނބިމީހާގެ ބޭނުމެއް. އެހެންވީމަ މުޅި އުމުރަށް މި ކާވެނި މި ކުރަނީ، މުޅި އުމުރަށް. ދެން މިސާލަކަށް އެ ދިރިއުޅުމުގަ އެ ދިމާވާ ކަންތައްތަކުގެ ކަމެއްގެ ސަބަބުންތާ މި ވަރިޔާ ހަމަ މި ދަނީ. އަސްލު ވަރި ކުރާކަށް ނޫންތާ މި އިންނަނީ، އެ އިންނަނީ ހަމަ އުމުރަށް. އެހެންވީމާ އެ ކާވެނި ދެމި އޮންނާނެ ކޮންމެ ގޮތެއް ވިޔަސް އެ އަނބިމީހާގެ އިޙްސާސްތަކަށް ވެސް ވިސްނައިގެން. އެހެން ނޫނީ އަބަދު ހަމަނުޖެހުން އޮންނާނެ. އަބަދު ހަމަނުޖެހުން. އެ ހަމަނުޖެހުން އަބަދު އޮންނަންޏާ އެއީ ދެން ހިތްހަމަޖެހުމެއް ނުލިބޭނެ އެއްވެސް ފަރާތަކަށް. ފިރިމީހާއަކަށް ވެސް އަނބިމީހާއަކަށް ވެސް. ދެން ދިރިއުޅުމުގެ ބޭނުމެއް ވެސް ނެތް. އެމަ ކާވެނި މި ކުރަނީ އެ ހަމަޖެހޭ އަރާމު އުފާވެރި ދިރިއުޅުމެއް އުޅުމަށްޓަކާ. ދެމީހުންގެ ނަފްސަށް އެ ޖިންސީ ޣަރީޒާ އެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހުއްދަ ކުރެއްވި ގޮތުގަ އެކަން އެ ކުރިއަށް ގެންދިއުމަށްޓަކާ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަވާ ކަމެއް އެއީ ކޮންމެ މީހެއްގެ ކިބާގަ ވެސް. އެ ޖިންސީ ޣަރީޒާ އެ ކަންތައް ރަނގަޅު ގޮތުގަ ކުރިއަށް ގެންދިއުމަށްޓަކާ ކާވެނި ޝަރުޢު ކުރައްވާފަ މިއޮތީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެމަ އެ ކަންތައް ނެތިއްޔާ ދެން ކޮބާ ކާވެނީގެ ބޭނުމަކީ؟ އެހެންމާ އެ ކަންތައްތައް ދެމީހުންގެ ވެސް ހުންނާނެ، އެހެންމާ ދެމީހުންގެ ވެސް އެ އިޙްސާސްތަކަށް ދެމީހުން ވެސް ރިޢާޔަތް ކުރަން ޖެހޭނެ. އާދެ. ޝޭޚް އަޅުގަނޑު ލިބިފާ ސުވާލެއް މި، މިސާލަކަށް މި އިމާމް މީހާ، އިނގޭތޯ މިސްކިތުގެ އިމާމް މީހާ، އޭނާއަކީ މި އެއްޖިންސުން ގުޅުން ހިނގާ މީހެއް ކަމަށް މުޖުތަމަޢުގަ މިސާލަކަށް މި ވާހަކަ ދެއްކެވޭ ނުވަތަ އެތައް ބަޔަކަށް އެކަން އެބަ އިނގޭ. އެހެން ވެއްޖެ ކަމަށް ވެއްޖިއްޔާ އެ އިނގޭ މީހުން އޭނާގެ ފަހަތުގަ އިޤްތިދާވެ ނަމާދު ކުރުމާ ބެހޭގޮތުން ސުވާލެއް ކުރެވިފަ ވަނީ. އިނގޭތޯ، ދެން އަނެއް މި އޭނާ ފިޔަވަޅުވެސް އެޅޭކަށް ނެތޭ، ދެން މާބޮޑު ކަމެއް ކުރެވޭކަށް ނެތޭ، ވަޒީފާގެ އޮންނަން ޖެހޭ މި އިޖްރާއަތްތައް ފުރިހަމަ ކޮށްގެންތާ މީހަކަށް ދެތޯ ފިޔަވަޅެއް އެޅޭނީ ކަމެއް ސާބިތު. އެކަމަކު އެންމެންނަށް ވެސް އިނގޭ އެކަން ހިނގާކަން. އެހެން ވެއްޖެ ކަމަށް ވެއްޖެ އިނގޭ މީހުން އޭނާގެ ފަހަތުގަ އިޤްތިދާ ވުމާ ބެހޭގޮތުން. އިނގޭތޯ؟ އާދެ، މިހާރު އެއްވެސް ޢިލްމުވެރިޔަކު ނެތް އޭނާގެ ފަހަތުގަ ނަމާދު ޞައްޙަ ނުވާނެއެކޭ ވިދާޅުވެފައެއް. އާދެ. އެ ޒިނޭ ކުރާ މީހާގެ ފަހަތުގަ ވެސް ހަމަ ނަމާދު ޞައްޙަ. އެއީ ފާސިޤުން، އެ މީހުން ބެލެވެނީ ފާސިޤުންގެ ގޮތުގަ. އަދި އެއްޖިންސުން ގުޅުން ހިންގާ މީހާ ވެސް ބެލެވެނީ ފާސިޤެއްގެ ގޮތުގަ. އޭނާގެ އަދި ޙުކުމް މިސާލަކަށް ޒިނޭ ކުރާ މީހާގެ ވެސް ޙުކުމް އެބައޮތޭ ރަޖަމުގެ ޙުކުމް ވެސް. ހަމަ މަރާލުން. އެއްޖިންސުން ގުޅުން ހިންގާ މީހާ ވެސް އޮތީ މަރާލުން. އެކަން ސާބިތު ވެއްޖިއްޔާ. އެހެންމާ އެ އަދި މަރާލުން އޮތްކަމުގަ ވިޔަކަސް އެއީ ޙުކުމްތާ އެއީ. އެކަމުގެ ޙައްދު އެއީ. ޙައްދު އެގޮތަށް އޮތްކަމުގަ ވިޔަކަސް އޭނާގެ ފަހަތުގަ ނަމާދު ޞައްޙަ ނުވާނެއެކޭ ނެތް ޢިލްމުވެރިން ވިދާޅުވެފައެއް. ނަމާދު ޞައްޙަވާނެ. ނަމާދު ޞައްޙަވާނެ ކަމަށް ހުކުރު އޭނާ، ހުކުރު ކުރަން އޭނާ ލައިގެން ނުވާނެ. ހުކުރު ކުރާކަށް ލައިގެން ނުވާނެ. ހުކުރު ކުރުމުގެ ޝަރުޠެއް އޭނާގެ ފުރިހަމައެއް ނުވޭ. އެކަމަށް ނަމާދުގެ އިމާމުކަން އޭނާގެ އިމާމުކަން ފުރިހަމަ، މިބުނީ ޝަރުޠު ފުރިހަމަ. އޭނާއަކީ ފިސްޤުގެ ޢަމަލު ކުރާ މީހެއް، ފާސިޤުންގެ ފަހަތުގަ ނަމާދު ޞައްޙަ. ފާސިޤުންގެ ފަހަތުގަ ނަމާދު ޞައްޙަ. އެއީ ކުފުރުގެ ޢަމަލެއް އޭނާގެ ކިބައިން ނުފެންނަހާ ހިނދަކު. ކުފުރުގެ ޢަމަލެއް ފެނުނީމަތާ މި ނަމާދު ޞައްޙަ ނުވަނީ އޭނާގެ ފަހަތުގަ. އެމަ ކުފުރުގެ ޢަމަލެއް ނޫން އެއީކީއެއް. ކުފުރުގެ ޢަމަލެއް ނޫން އެއީކީއެއް. ދެން އަދި ތި ބުނާ ގޮތުން ވެއްޖެ އަދި މީހުން ތުންތުންމަތިން އެ ވާހަކަ މި ދައްކަނީ އޭނާއަކީ އެކަން ކަހަލަ ކަންތައް ކުރާ މީހެއް ކަމަށް. ސީދާ އެކަން ސާބިތުވެފައެއްވެސް ނެތް. ދެން އެހެންވީމާ ވެސް އަދި މާ ބޮޑަށް ނަމާދު ޞައްޙަވާނެ. ނަމާދު ޞައްޙަވާނެ އެމަ ނަމާދު ކުރާ މީހުންނަކަށް އޭނާގެ ފަހަތުގަ ނަމާދު ކުރާ މީހުންނަކަށް އެއްވެސް ކަހަލަ މައްސަލައެއް ނުޖެހޭނެ. އެއްވެސް ކަހަލަ މައްސަލައެއް ނުޖެހޭނެ. ދެން އޮތީ މިސާލަކަށް ހިތްހަމަނުޖެހުން. މިސާލަކަށް މީސްތަކުން ހިތްހަމަނުޖެހުން އޭނާގެ ފަހަތުގަ، އޭނާއަކީ މިކަހަލަ ޢަމަލުތައް ކުރާ މީހެކޭ، އެމަ ތިމަންނަ ހިތްހަމައެއް ނުޖެހޭ އޭނާގެ ފަހަތުގަ ނަމާދު ކުރާކަށް. އެމަ އެއީ އަދި އެހެން މައްސަލައެއް. ޞައްޙަ ނުވުމާ އޭނާގެ ފަހަތުގަ ނަމާދު ހިތްހަމަނުޖެހުމާ އެއީ އަދި އެހެން ދެ މައްސަލައެއް. ދެން މިސާލަކަށް އޭނާ ހިތްހަމަޖެހޭ އިމާމެއްގެ ފަހަތަށް ދިޔާމަ ނިމުނީ. އޭނާ ހިތްހަމަޖެހޭ އިމާމެއްގެ ފަހަތަށް ނަމާދަށް ދިޔާމަ ނިމުނީ، އޭނާ ހިތްހަމަނުޖެހޭ ކަމުގަ ވެއްޖިއްޔާ، އެކަމަކު ނަމާދު އޭނާގެ ފަހަތުގަ ޞައްޙަވާނެ. އާދެ. ދެންމެ ސުވާލަކީ، އެއްވެސް ހާލެއްގަ ވުޟޫ ދުޢާ ފާޚާނާގަ ކިޔޭނެތޯ؟ އާދެ، ފާޚާނާ މިހާރު މި ހުންނަނީ ތަންކޮޅެއް ތަފާތު ކުރީ ޒަމާނާ. ދެން ކުރީގަ މި ވެއްޖިއްޔާ މި ވާ ގޮތަކީ ފާޚާނާ ކުރާ ތަނުގަ ނަޖިސް އެބަ ހުރޭ ފެންނަން. ފެންނަން އެބަ ހުރޭ، އެމަ އެ ނަޖިސް ފެންނަން ހުއްޓަ ﷲގެ ކަލިމަފުޅު ކިޔައިގެން ނުވާނެ. ކަލިމަފުޅަށް އިޙްތިރާމް ކުރުމުގެ ގޮތުން، ﷲގެ ކަލިމަފުޅު ހިމެނޭ އެއްވެސް ޒިކުރެއް އެއްޗެސް ކޮށްގެން ނުވާނެ، ނަޖިސް ފެންނަން ހުރެއްޖިއްޔަކާ. ދެން މިހާރުގެ ފާޚާނާތައް މި ހުންނަނީ ވަރަށް ޠާހިރުކޮށް، ނަޖިސްތައް ހަމަ ވަގުތުން އެބަ ދުއްވައިލެވޭ. ވަގުތުން އެބަ ދުއްވައިލެވޭ އެބަ. އެހެންމަ ނަޖިސްތައް އެއްގޮތަކަށް ވެސް ފެންނަން ނެތްކަމުގަ ވެއްޖެ ވުޟޫ ދުޢާ ކިޔޭނެ. ނަޖިސް އެއްގޮތަކަށް ވެސް ފާޚާނާ ތެރޭގަ ފެންނަން ނެތްކަމުގަ ވެއްޖިއްޔާ ފާޚާނާގަ ވުޟޫ ދުޢާ ކިޔޭނެ. އެކަމަކު ނަޖިސް ފެންނަން ހުރެއްޖެ ކަމުގަ ވެއްޖިއްޔާ ކިޔައިގެން ނުވާނެ. އޭރުން ކިޔައިގެން ނުވާނެ، އޭރުން ފާޚާނާއިން ބޭރަށް ނިކުމެ ކިޔާނީ ވުޟޫ ދުޢާ. އެއީ ﷲގެ ކަލިމަފުޅު ހިމެނޭތީވެ. ﷲގެ ކަލިމަފުޅު ހިމެނޭތީވެ، އެ ނަޖިސް ފެންނަން ހުރެއްޖެ ކަމުގަ ވާ ނަމަ، ވުޟޫ ދުޢާ ކިޔައިގެން ނުވާނެ. އާދެ. ދެންމެ ސުވާލަކީ ކޮންމެސް ވަރަކަށް ބައެއް އެހެން ދެތަކުވެސް ޖަވާބު ލިބިފަ ވާ ސުވާލެއް. އެހެންނަމަވެސް ބޭފުޅަކު ސުވާލު ކުރައްވާ މިވަނީ، ކުއްޖަކު ބުނެގެން ކޮށްލާ ސުވާލެކޭ މި. ވަރިކޮށްފަ ހުންނަ މީހާ 3 މަސް ކުރިން އެއްދާންކޮށްފިއްޔާ ކާވެނި ރުޖޫޢަ ވާނެތޯ، ރަނގަޅުވާނެތޯ؟ އާދެ، ތި ސުވާލަށް ކުރީގެ ޖަވާބު ދީފަ ވާނީ. އާދެ. މިހާރު ރަޖްޢީ ވަރިޔަކުން ވަރިކޮށްފަ ހުންނަ އަނބިމީހާ، އޭނަ ޢިއްދާގެ ދުވަސްވަރުގަ އޭނަ އެއްދާންކޮށްފިއްޔާ ޝަރުޢީ ގޮތުން އޭނަގެ ކާވެނި ރުޖޫޢަ ވާނެ. ޝަރުޢީ ގޮތުން އޭނަގެ ކާވެނި ރުޖޫޢަ ވާނެ. އެކަމަކު އެއީ މަސްލަހަތާ ޚިލާފު ކަމެއް އެއީ. މަސްލަހަތުލް މުރްސަލާޔާ ޚިލާފު ކަމެއް. ޝަރުޢީ ގޮތުން އެބައިން އަންގަވާފަ އަޅުގަނޑުމެންނަށް މަސްލަހަތުލް މުރްސަލާޔަށް ބަލާން ކަންތައްތަކުގަ. މަސްލަހަތުލް މުރްސަލާޔަށް ބަލާން. އެ މަސްލަހަތުލް މުރްސަލާ އެއީ ޢާއްމު މަސްލަހަތު، އެއީ ޢާއްމު މަސްލަހަތާ ޚިލާފުވާ ކަންތައްތައް ފިޤުހީ ގޮތުން އެބަ މަނާވެގެން އެބަދޭ ބައެއް ކަންތައްތައް. މިހާރު މީގަ މި ދިމާވާ މައްސަލަތަކަކީ އެގޮތަށް ރުޖޫޢަކޮށްގެން ތިބޭއިރުގަ ދެމީހުންގެ ދެމެދުގަ އަލުން ފަހުން މައްސަލައެއް ޖެހުނީމާ، ދެމީހުންނަށް ކާވެނި ފަސްޚު ކުރަން ބޭނުންވާ ވަގުތެއްގަ، ކޯޓަށް އެމީހުން ވަރިކޮށްފަ ތިބޭ ކަންނޭނގި، ރުޖޫޢަކޮށްފަ ތިބި ކަންނޭނގި، ނޭނގޭ ހާލަތުގަ ކިހިނެއް ކޯޓުން ދެން ކާވެނި ފަސްޚު ކޮށްދޭނީ؟ ދެމީހުންގެ ކާވެނި ފަސްޚު ކޮށްދޭނީ. މިސާލަކަށް އެތަނުން މީހަކު ގޯސްވެގެން، ފިރިހެން ކުއްޖާ ގޯސްވެގެން އަނބިމީހާ ބޭނުންވީ ފިރިމީހާގެ ކިބައިން ސަލާމަތްވާން. އޭނާ ވަރިއެއް ނުކުރި. ކޯޓަކަށް ނެތް އެނގޭކަށް އެ ދެމީހުން ރުޖޫޢަ ކުރި ކަމެއް. އެހެން ވެއްޖެ ދެން ކޯޓުން ކިހިނެއް ފަސްޚު ކޮށްދޭނީ ކާވެނި؟ އަމިއްލަ އަމިއްލައަކަށް ފަސްޚެއް ނުކުރެވޭނެ ކާވެންޏެއް. އެކަހަލަ ބައިވަރު މަސްލަހަތާ ޚިލާފު ކަންތައްތައް އެބަ ނިކުމޭ އެގޮތަށް އަމިއްލައަށް ރުޖޫޢަކޮށްގެން ތިބީމަ. އެމަ އަމިއްލައަށް ރުޖޫޢަކޮށްގެން އަސްލު ހަގީގަތުގަ ނުވާނެ މަސްލަހަތާ ޚިލާފު ކަމެއް. އެ އޮންނަ ގަވާއިދުގެ ދަށުން އެ ކަންތައްތައް ކުރަން ޖެހޭނެ. މިހާރު އެ ކަންތައްތައް ގަވާއިދުތަކަށް ބެލެވޭނެކަން އަޅުގަނޑުމެންނަށް އެނގޭ އެއްޗަކީ ޢުމަރުގެފާނުގެ ޒަމާނުގަ އެއްފަހަރާ ކުރާ ތިން ވަރި. އެއްފަހަރާ ކުރާ ތިން ވަރި ޢުމަރުގެފާނު ހެއްދެވި އެ ތިން ވަރި ކަމުގަ. ތިން ފަށްވަރި ކަމުގަ. އެކަން ކުރާލެއް މީހުން ގިނަ ކަމުން. މަސްލަހަތަށްޓަކާ. އެއީ އަސްލު ހަގީގަތުގަ ބިދުޢީ ވަރިއެއް. އެއްފަހަރާ އަނބިމީހާ ތިމަންމެން ކަލޭ ތިހިރީ ވަރިކޮށްފަ، ކަލޭ ތިހިރީ ވަރިކޮށްފަ، ކަލޭ ތިހިރީ ވަރިކޮށްފަ. ތިން ފަށް، ނުވަތަ ކަލޭ ތިހިރީ ތިން ފަށްވަރިއަކުން ވަރިކޮށްފައޭ. މިގޮތަށް އެބަ ބުނޭ ބައެއް މީހުން ރުޅިއައިސް އަނބިމީހާ ދިމާ. އެގޮތަށް އަސްލު ޙަދީޘްގަ މި އިންނަނީ އެގޮތަށް ކުރާ ވަރިއެއް އެއްވަރިއެއް. އެކަމަކު އެ ބިދުޢީ ވަރިއެއް އެއީ. ބިދުޢަވެރި ވަރިއެއް އެއީ. އެކަމަކު އެއްވަރި ވާނެ. އެއްވަރި ވާނެ، ޙަދީޘްގަ މި އިންނަނީ އެއްވަރި ވާނެ ކަމަށް. އެކަމަކު ޢުމަރުގެފާނުގެ ޒަމާނުގަ ޢުމަރުގެފާނު އެކަން ކުރާލެއް މީހުން ގިނަ ކަމުން އެއީ ތިންވަރި ކަމުގަ ހެއްދެވީ. މަސްލަހަތަށްޓަކާ ތިންވަރި ކަމުގަ ހެއްދެވީ. އެކަން މަނާ ކުރުމަށްޓަކާ، އެ ސައްދު ޒަރީޢާ އެގޮތުން އެކަން މަނާ ކުރުމަށްޓަކާ އެކަލޭގެފާނު އެއީ ތިންވަރި ކަމުގަ ހެއްދެވީ. އެމަ އެ މަސްލަހަތަށް އެބަ ބައްލަވާ، ހުރިހާ ޒަމާނެއްގަ މަސްލަހަތަށް ބައްލަވާފަ އެހެރީމަ އެ ކޯޓަށް ނުގޮސް އެކަން ކުރީމަ އެ ވަރަށް ބޮޑު މަސްލަހަތާ ޚިލާފު ކަމެއް. އެއީ ފަހުން އެކަމުގެ ނަތީޖާ ކުރިމަތިލާން އެބަ ޖެހޭ. ފަހުން ބައިވަރު މައްސަލަތައް އެބަ ނިކުމޭ. އެ މައްސަލަތައް ނިކުތީމަ ދެން މި ތެޅިގަންނަނީ. އެ ވަރަށް ބޮޑު މައްސަލައެއް. މިހާރު އެގޮތަށް ރުޖޫޢަކޮށްގެން ވަރަށް ގިނަ މީހުން ތިބެ ތިބެފަ ރީއްޗަކަށް ނުތިބެވޭ މި ދެމަފިރިންނަކަށް. އެ ތިބެ ތިބެފަ ހަމަ ކޯޅެ ގަންނަތަން މި ފެންނަނީ. މަހެއްވާއިރު، 2 މަސް ވާއިރު ކޯޅެ ގަންނަތަން މި ފެންނަނީ. ދެން އެ ދަނީ އަނެއްކާ ވަރިޔާ ހަމަޔަށް. ވަރިޔާ ހަމައަށް ގޮސް ފިރިމީހާ ވަރެއް ނުކޮށް އޭނާ އެބަ ފިލައިގެން ވެސް އެބަދޭ. ދެން ކޯޓަށް ދާން މި ޖެހެނީ. ކޮންމެ ގޮތަސް ކޯޓަށް ދާން ޖެހެނީ ކާވެނި ފަސްޚު ކުރަން އަނބިމީހާ. ދާއިރު ކޯޓަކަށް އެނގިފައެއް ނެތް ދެމީހުން ކާވެނި ރުޖޫޢަ ކުރި ކަމެއް. ދެން ކޯޓުން ކިހިނެއް ފަސްޚު ކޮށްދޭނީ ކާވެނި؟ އަމިއްލައަކަށް މީހަކު ލައްވައެއް ނުކުރުވޭނެ ކާވެނި ފަސްޚެއް. އެއީ ވެރިމީހާ ކުރެވޭނެ ކަމެއް، ގާޟީއަށް ކުރެވޭނެ ކަމެއް އެއީ. އެމަ މިކަހަލަ ބައިވަރު މައްސަލަތައް ފަހުން އެބަ ދިމާވެ ނިކުމޭ އެބަ. އެހެންވީމަ އެ މަސްލަހަތަށް ރިޢާޔަތްކޮށްފަ އެކަހަލަ ކަންތައް ކޮށްގެން ނުވާނެ. އަސްލު ހަގީގަތުގަ މިހާރު ޝަރީޢަތުގަ އަދި އެގޮތަށް ހުއްދަ ކުރައްވާފަ ވީ ނަމަވެސް، މަސްލަހަތަށް ރިޢާޔަތްކޮށް އެކަހަލަ ކަންތައް އަމިއްލަ އަމިއްލައަށް އަސްލު ހަގީގަތުގަ ކޮށްގެން ނުވާނެ. އެކަން އޮންނަ ގަވާއިދުގެ ދަށުން އެކަން ކުރީމާ އެ މަސްލަހަތު ހިމާޔަތްވެގެން ދާނީ. އާދެ. އޭގެ ޝޭޚް މި ވަރަށް ގިނަ ފަހަރަށް މި އަނބިމީހާ ދެއްތޯ މީގެ ގެއްލުންވެސް މި ލިބެނީ ހަގީގަތުގަ. އަނބިމީހާ ގިނަ ގެއްލުން. ފިރިމީހާ އަތުގަ އޮންނަ ބާރެއް އެއީ ވަރިކުރުމުގެ ބާރު. އޭނާ އެ ދޫނުކޮށްފިއްޔާ ކިހިނެއް ހަދާނީ؟ އެ ދެން އޮތީ އޭނާގެ ކިބައިން އަނބިމީހާ ނައްޓުވައިލެވޭނީ ކޯޓަށް. ގާޟީއަށް. ގާޟީ ކައިރިއަށް ދާއިރު ގާޟީއަކަށް ނެތް އެނގޭކަށް މި ދެމީހުން ރުޖޫޢަ ކުރި ކަމެއް. އެއޮތީ ބޮޑު މައްސަލައެއް ކުރިމަތިލާ. ދެން މި ގުޅަނީ ޝޭހުންނަށް. ޝޭހުންނަށް މި ގުޅަނީ ތިމަންނަމެން މި ތިބީ މިހެން އަމިއްލަ އަމިއްލައަށް އެއްދާން ކޮށްގެން ރުޖޫޢަ ކޮށްގެންނޭ މި ތިބީ، ފިރިމީހާ ރައްކާވެއްޖެ. އޭނާ ތިމަންނަ ލަނޑު ދީފަ އޭނާ ހިނގައްޖެ ވަރިއެއްވެސް ނުކުރިއޭ. ދެން ތިމަންނަ ހަދާނީ ކިހިނެއްހޭ؟ ދެން ޝޭހުންނަށް މި ގުޅަނީ ދެން. އެކަމަށް ރުޖޫޢަ ކުރިއިރު، އެގޮތަށް ރުޖޫޢަ ކުރިއިރަކު ނުގުޅޭ ޝޭހަކަށް. އެއީ ކޮންމެސް ދިމާލަކުން އޭނާ ޚަބަރު ލިބިފަ މިއޮތީ އެއްދާން ކޮށްފިއްޔާ ރުޖޫޢަ ވާނެ. ދެން މިތިބީ ރުޖޫޢަ ކޮށްލައިގެން. އެގޮތަށް ރުޖޫޢަ ކުރަން އުޅުނުއިރަކު ޝޭހަކަށް ނުގުޅޭ މިގޮތަށް ތިމަންނަ މިއުޅެނީ ރުޖޫޢަ ކުރާށޭ، މިގޮތަށް ރުޖޫޢަ ކުރުން މި ރަނގަޅު ކަމެއްތޯ. އޭރަކަށް ނުގުޅޭ އެއްވެސް ޝޭހަކަށް. އަމިއްލަ އަމިއްލަ އެކަން ކޮށްލައިގެން މި ތިބީ އަރާ ފޯރިއެއްގަ. އެމަ އެ ވަރަށް ބޮޑު މައްސަލައެއް އެއީ. އެކަހަލަ ކަންތައް އަމިއްލަ އަމިއްލައަށް އެގޮތަށް ކުރުން. އެ ފަހުން މިކަހަލަ މައްސަލަތައް މި ނިކުންނަނީ. ނިކުތީމަ މި އޮންނަނީ މަޅި ޖެހިފަ. މަޅިން ދެން ނައްޓާނުލާފަ މި އޮންނަނީ ދެން. އާދެ. ދެން ޝޭހު ކޮން ޖަވާބެއް ދޭނީ؟ ޝޭހު ވެސް ބުނަނީ ހަމަ ތި ކޯޓަށް ދާށޭ، ކޯޓަށް ގޮސް އެ އޮތް ގަވާއިދެއްގެ ދަށުން އެކަން ކުރާށޭ މި އަންގާ ގޮތެއްގެ މަތިން. އެ ނޫން ގޮތެއް ނޯންނާނެ. އާދެ. ޝޭހު މި ކަމާ ގުޅުން ކަމެއް ދެއްތޯ މި ކާވެނި މި ރަޖިސްޓްރީ ކުރުމުގެ ކަންތައްތަކަކީ ވެސް ދެއްތޯ؟ އަމިއްލަ އަމިއްލަ ކާވެނި. އަމިއްލަ އަމިއްލަ ކުރުން. ހަމަ މި މަސްލަހަތު ފުށުއަރާ އަނެއް މި އަންހެންމީހާގެ ހައްގުތައް ގެއްލޭ ދެއްތޯ؟ އަދި މިހާރު ދެން އަނެއްކާ ކާވެނި ކުރަން ވަލީވެރިޔާ ވެސް ބޭނުމެއް ނުވޭ މިހާރަކު. މިހާރު ވަލީވެރިޔާ ވެސް ބޭނުމެއް ނުވޭ މިހާރަކު. އަމިއްލަ އަމިއްލަ ކާވެނި ކޮށްލަނީ ހަމަ އެ ތަނަކުން ހަމަ މީހަކު ވެންނަ ގެނެސް އޭނާ ގެނެސް އޭނަ ލައްވައި ކާވެނި ކޮށްލަވަނީ. ވަލީވެރިޔާ ވެސް ދެނެ ހުރި ކަމެއް ނޫން. އޭނާ އަންހެން ދަރިފުޅު ކާވެނި ކުރި ކަމެއް. އަމިއްލަ އަމިއްލަ ކާވެނި. މިހާރު އޮތީ أيما امرأة نكحت بغير إذن وليها فنكاحها باطل، فنكاحها باطل، فنكاحها باطل. ތިން ފަހަރު ޙަދީޘްފުޅު ކުރޭ. އެއްވެސް އަންހެނަކު އޭނާގެ ވަލީވެރިޔާގެ އިޒުނަޔާ ނުލާ އޭނާ ކާވެނިކޮށްފި، އޭނާގެ ކާވެނި ބާޠިލޭ، އޭނާގެ ކާވެނި ބާޠިލޭ، އޭނާގެ ކާވެނި ބާޠިލޭ. ވަލީވެރިޔާއަކަށް ވެސް ނޭނގެ ތަނެއް ދޮރެއް އެ އަމިއްލަ އަމިއްލަ ކާވެނި ކޮށްލަނީ. މި ވަރަށް ބޮޑެތި މައްސަލަތަކެއް މި ހުންނަނީ. މި މުޖުތަމަޢުގެ މިކަހަލަ ބޮޑެތި ޢިލްމުވެރިން އެ ނުކިޔަވާ ތަނަކުން ތަންތަނުން ނުކިޔަވާ ތިބޭ ޢިލްމުވެރިން ގޮތުގަ މީހުން ހަމަޖައްސާފަ ތިބޭ މީސް މީހުން މި އެގޮތަށް ކަންތައް ކޮށްދެނީ މި. ނުވެސް ކިޔަވާ ތިބޭ މީހުން، ތަނެއް ދޮރެއް ނޭނގޭ މީހުން އަމިއްލަ އަމިއްލަ މާ މޮޅުވެގެން. އެއީ ދެން ވަރަށް ދެރަ ކަމެއް ހަގީގަތުގަ. އާދެ. ޝޭޚް، ދެންމެ ސުވާލަކީ، މިސްކިތުގަ އިމާމް މީހާޔަށް ފުރައްސާރަކޮށް މަލާމަތް ކުރަމުން، އިމާމް މީހާގެ ފަހަތުގަ ނަމާދު ކުރާ މީހާޔަށް ޝޭޚު ދެއްވާނެ ނަސޭހަތަކީ ކޮބައިތޯ؟ އިމާމް މީހާ މަލާމަތްކޮށް އިމާމް މީހާ މަލާމަތްކޮށް ފުރައްސާރަ ކުރާ މީހެއް ކަމަށް އޭނަ ފަހަތުގަ އެބަ އިޤްތިދާވޭ މައުމޫމެއް ގޮތުގަ. އެމަ އެކަހަލަ މީހަކަށް ޝޭޚު ދެއްވާނެ ކޮންކަހަލަ ނަސޭހަތެއްތޯއޭ؟ މިހާރު އޭނާގެ މައްސަލަ، އޭނާގެ އަމިއްލަ ރުހުމުގަ އޭނާ އިޤްތިދާވަނީ. އެ ދެން މައްސަލައެއް ނެތް. ދެން އޭނާ މަލާމަތްކުރި ކުރުން އޮންނާނެ. އެ މަލާމަތްކުރި ކުރުން އެއީ އޭނާގެ މައްޗަށް ފާފައެއް ވަރަށް ބޮޑު. އެއީ ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަނާ ކުރައްވާފަ އޮތް ކަމެއް. ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙުޖުރާތު ސޫރަތުގަ އޮތީ މަނާ ކުރައްވާފަ އެއްވެސް ފިރިހެނަކު އަނެއް ފިރިހެނަކަށް މަލާމަތް ނުކުރާށޭ. ފިރިހެނުން އަނެއް ފިރިހެނުންނަށް މަލާމަތް ނުކުރާށޭ. އެކަށީގެންވޭ މަލާމަތް ރައްދުވާ މީހުން، އެ މަލާމަތް ކުރި މީހުންނަށްވުރެ ﷲގެ ޙަޟްރަތުގަ ހެޔޮކަން ބޮޑުވެގެންވުން. އަދި އަންހެނުން ވެސް އަނެއް އަންހެނުންނަށް މަލާމަތް ނުކުރާށޭ. އެކަށީގެންވޭ މަލާމަތް ރައްދުވި މީހުން، އެ މަލާމަތް ކުރި މީހުންނަށްވުރެ ﷲގެ ޙަޟްރަތުގަ ރަނގަޅުވެ މާތްވެގެންވުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގެ ނައްޞުން މަނާ ކުރައްވާފައި ކަންތައްތައް އެ މަލާމަތް ކުރުން، އެކަކު އެއްބަޔަކު އަނެއް ބަޔަކަށް ފުރައްސާރަ ކުރުން ހަމަ ވަރަށް ބޮޑަށް ފާފަވެރިވެގެން ދާނެ ކަމެއް އެއީ. އެހެންވީމަ އިމާމް މީހާއަށް އަދި އިމާމް މީހާއަކީ އަދި މާ މާތް މީހެއް. ﷲގެ ޙަޟްރަތުގަ މާ މާތް މީހެއް އިމާމް މީހާއަކީ. އެއީ ނަމާދު ކުރުމަށްޓަކާ ހަމަޖެހިފަ ހުރި އިމާމު އެއީ. އެހެންވީމަ އޭނާ އާންމު މީހުންނަށްވުރެ މާ މާތްވާނެ ﷲގެ ޙަޟްރަތުގަ. އަދި އޭނާ މަލާމަތް ކުރީމަ ފާފަ އަދި އިތުރަށް ބޮޑުވެގެން ދާނެ. އަދި އިތުރަށް ފާފަ ބޮޑުވެގެން ދާނެ އޭނާ މަލާމަތް ކުރީމަ. އެހެންވީމަ އެކަންކަމަށް ވިސްނަން ޖެހޭނެ. އެހެރީ ވަރަށް ދީނީ ގޮތުން މަނާ ކުރައްވާފަ ހުރި ކަންތައް، އިޖްތިމާޢީ ގޮތުން ވެސް ވަރަށް ބޮޑެތި ގެއްލުންތައް މުޖުތަމަޢަށް ކުރާނެ ކަންތައްތައް އެ ހުންނަނީ. އިޖްތިމާޢީ އަދަބުތަކާ ޚިލާފު، އިޖްތިމާޢީ ފޭރާން ހަލާކުވެގެން ދާނެ ކަންތައްތައް އެ ހުންނަނީ ކަންތައްތަކުގެ ސަބަބުން. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، އަޅުގަނޑު ވަނީ ގަސްތުގަ ގިނަ ނަމާދުތަކެއް އަޅާފައި. އެހެންވެ، އަޅުގަނޑު ބޭނުންވަނީ ޝަހާދަތް ކިޔައިގެން އިސްލާމްވާން. އެކަމަކު، ޝޭޚް އަޅުގަނޑު މިއުޅެނީ އުނދަގޫވެގެން ޝަހާދަތުގެ ދެ ކަލިމައިގެ މާނަ ހިތްމައްޗަށް ގެންނަން. މިއީ ޝައިޠާނާގެ ކަމެއްބާވައޭ؟ ވެދާނެ ޝައިޠާނާގެ ކަމެއްކަމަށް ވެސް. ޝައިޠާނާގެ ކަމެއްކަމަށް ވެސް ވެދާނެ. ދެން އޭގެ މާނައެއް ނޫން އެއީކީ އަބަދު އޭގެ މާނަ ހިތަށް ގެންނާށެކޭ. އޭގެ މާނަ އެއްފަހަރު ދެނެގަތީމަ އޭނާ ފުދޭނެ. އާދެ. ޝަހާދަތުގެ ދެ ކަލިމައިގެ މާނަ އެއްފަހަރު އޭނާގެ ހިތަށް ގެނަސް، އޭގެ މާނަ ދެނެގަތީމަ ފުދޭނެ. އަބަދު އޭގެ މާނަ އެކެއްގެ ހިތަކުވެސް ނީންނާނެ އަބަދަކު. އަބަދަކު ނީންނާނެ އެކެއްގެ ހިތަކުވެސް. އެމާ އޭނާޔަށް އޭގެ މާނަ އެނގެންޏާ އޮތީ ނިމިފަ. އާދެ. ހުރިހާ ވަގުތެއްގަ ކޮންމެހެން އިންނާކަށް ނުޖެހޭ ހިތަކު. އެމާ އޭނާ އޭގެ މާނަ އެނގޭ ކަމުގަ ވާނަމަ އޮތީ ނިމިފަ. އެމާ އެއްފަހަރުވެސް ގެންނަން އުނދަގޫވާ ކަމުގަ ވެއްޖެއްޔާ އެ ޝައިޠާނާގެ ކަމަކަށް ވެސް ވެދާނެ. އާދެ. އެއްފަހަރުވެސް ގެންނަން އުނދަގޫ ވެއްޖެ ކަމުގަ ވެއްޖިއްޔާ. އެމާ އެއްފަހަރު އޭގެ މާނަ ދެނެގަތީމާ ފުދޭނެ. މިސާލަކަށް ޝޭޚެއްގެ ދަރުސަކުން ނުވަތަ ފޮތަކުން ނަމަވެސް އޭނާޔަށް އެ ދެ ކަލިމާގެ މާނަ އެއްފަހަރު އެނގުނީމާ އޮތީ ނިމިފަ. ދެން ހަމަ ދޭތެރަކުން ނަމަވެސް އޭނާޔަށް އެ ބޭނުންވާ ގަޑިއެއްގަ އޭނާ ގެނެވިދާނެތާ އޭނާގެ ހިތަށް. އެ ހުރިހާ ވަގުތެއްގަ ހިތަކު އިނުން ލާޒިމެއް ނޫން. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، އަޅުގަނޑު ނެތް ތަންތާނގަ އަޅުގަނޑު ކޮށްފަ ހުންނަ ފާފަތަކުގެ ވާހަކަ ދައްކާ އަޅުގަނޑު ބޭޒާރު ކުރުމަކީ މީ ކޮންކަހަލަ ކަމެއްތޯ؟ ބޭފުޅަކު ސުވާލު ކުރައްވާ. އެއީ ވަރަށް ބޮޑު ނުބައި ކަމެއް އެއީ. ވަރަށް ބޮޑު ނުބައި ކަމެއް އެއީ. ފުރަތަމަ އެއީ ޣީބައެއް. ޣީބައަކީ އެއީ އަސްލު ހަގީގަތުގަ. އެއީ އަޞްޙާބު ބޭކަލުން އެކަމާ ސުވާލު ކުރެއްވި. ޣީބައަކީ ކޮބައިތޯ؟ ސުވާލު ކުރެއްވުމުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވަނީ، ذكرك أخاك بما يكره. އެއީ ތިބާގެ އަޚާގެ ވާހަކަ އެހެން މީހެއް ގާތުގަ ދެއްކުމޭ އޭނަ ނުރުހޭ. ތިބާގެ އަޚާ ނުރުހޭ ވާހަކައެއް އެހެން މީހަކު ކައިރީގަ ދެއްކުމޭ އެއީ. ދެން އަޞްޙާބު ބޭކަލުން ސުވާލު ކުރަނީ، أفرأيت إن كان في أخي ما أقول. ކަލޭގެފާނު ވިދާޅުވެ ބައްލަވާށޭ، ތިމަންނަ އެ ދެއްކި ވާހަކައަކީ އޭނާއާ ބެހޭ ގޮތުން އެ ދެއްކި ވާހަކައަކީ އޭނާ ކިބާގަ ހުރި ސިފައެއް ކަމުގަ ވަންޏާ، އެ ވާނެތޯ އެ ޣީބަޔަށް؟ އޭނާ ކިބާގަ ހުރި ކަމެއްގެ ވާހަކައެއް ތިމަންނަ ދެއްކީ. އެ ވާނެތޯ އެ ޣީބަޔަށް؟ ދެން ޙަދީޘްފުޅު ކުރަނީ، إن كان في أخيك ما تقول فقد اغتبته. ތިބާ އޭނާ ބެހޭ ގޮތުން އެ ދެއްކި ވާހަކަޔަކީ އޭނާ ކިބާގަ ހުރި ކަމެއް ކަމުގަ ވަންޏާ އެއީ ޣީބަޔަކީ. އެއީ ޣީބަޔަކީ. وإن لم يكن فيه فقد بهته. ދެން އޭނާ ކިބާގަ ނެތް ވާހަކައެއް ތިބާ ދައްކައިފި ކަމުގަ ވެއްޖިއްޔާ، ތިބާ ބުހުތާނު ދޮގު ހަދައިފި އޭނާ ބެހޭ ގޮތުން. އެމަ ހުރި ކަމެއްގެ ވާހަކަ ދެއްކުމޭ އޭނަ ކުރާ ފާފައެއްގެ ވާހަކަ ދެއްކުން އެ ވާނެ ޣީބަޔަށް އަސްލު ހަގީގަތުގަ. ދެން ޙަދީޘެއްގަ އައިސްފަވޭ ކަމަކު އެ ޙަދީޘް ޟަޢީފު، من عير أخاه بذنب لم يمت حتى يفعله. ޙަދީޘް ޟަޢީފު. ތިމާގެ އަޚާ ފާފަޔަކުން ބޭޒާރުކޮށްފި މީހާ، އޭނަ މަރެއް ނުވާނެ އެ ފާފަ އޭނަ ޚުދު ނުކޮށޭ. މިހާރު އެ ޙަދީޘް ޞައްޙަ ވެއްޖިއްޔާ އޮތީ ކިހާ ބޮޑު އަސްލު ވަޢީދުގެ ބަސްފުޅެއްތާ އެއީ. އޭނަ މިސާލަކަށް މީހަކު ފާފައެއް ކުރީމަ އެ ފާފައިން އޭނަ ބޭޒާރު ކުރީ. ބޭޒާރު ކުރީމަ އޭނަ އެ ފާފަ ނުކުރެން އޭނަ މަރެއް ނުވާނެ. އެމާ ވަރަށް ބޮޑު މައްސަލައެއް ހަގީގަތުގައި އޭގެ ސަބަބުން ތިމާގެ އަޚާ އިތުރަށް ނުބައިވެގެން ވެސް ހިނގައިދާނެ. މިސާލަކަށް އޭނަ ކުރާ ފާފައެއްގެ ވާހަކަ ދެއްކީމަ އޭނަ ރަނގަޅަށް ސާބިތުވެ ހުރުމުގެ ބަދަލުގަ އޭނާ ނުބައިވެގެން އަނެއްކާ ހިނގައިދާނެ. އެކަންކަމަށް އޭރުން އޭނާގެ ސަބަބުން އޭނާ ނުބައިވީ. މީނަ ކުރި ކަމެއްގެ ސަބަބުން އޭނާ ނުބައިވީ. އެހެންމަ އެ ފާފަ ވެސް މީނާގެ ބޮލަށް އަންނާނެ. މީނާގެ ބޮލަށް އަންނާނެ އެ ފާފަ ވެސް. އެއީ މީނަ ކުރި ކަމެއްގެ ސަބަބުން އޭނާ ނުބައިވެގެން އެ ދިޔައީ. އެހެންމަ އެ ފާފަ ވެސް އަންނާނެ މީނާގެ ބޮލަށް. އެހެންމަ ފާފަ ބޮޑުވެގެން އެބަދޭ. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، ރުޤްޔާގެ އޯޑިއޯ އަޑުއެހުމަކީ ކޮންކަހަލަ ކަމެއްތޯ؟ އާދެ، ރުޤްޔާގެ އޯޑިއޯ މައްސަލައެއް ނެތް. މިހާރު އެ ރުޤްޔާގެ އާޔަތްތައް މި އަޑުއަހާލަނީ. ރުޤްޔާގެ އާޔަތްތައް އަޑުއަހާލީމާ، އެ ސިހުރުގެ އަސަރު ހުރެއްޖިޔާ އެބަ ގޮތްގޮތްވޭ އެބަ އޭނާ. އެއީ ދެން ތަޖުރިބާގެ ދަށުން ޢިލްމުވެރިން ބަޔާން ކުރައްވާފައި ހެރީ، ރުޤްޔާގެ އަހުލުވެރިން، ރުޤްޔާގެ ޢިލްމުވެރިން ބަޔާން ކުރައްވާފައި ހެރީ އޭނާ ގޮތްގޮތްވާނެ. އެ ޖިންނިގެ އުނދަގޫތައް އޭނާގެ ކިބާގަ ހުރެއްޖެ ކަމުގަ ވާނަމަ، އެ ޖިންނި އޭނާގެ ގައިގަ އެބަ އުޅޭ. އެ ސިހުރު ޖެހިފަ ހުންނަ މީހަކު އޭނާގެ ހަށިގަނޑުގެ ތެރޭގަ އުޅޭނެ ޖިންނި. ދެން އޭނާއަކަށް ކެތެއް ނުވާނެ އާޔަތްތައް އިވޭ ކަމުގަ ވާނަމަ. އޭނާ ގޮތްގޮތްވާނެ އޭނާޔަށް. އެ ޖިންނިއަށް ގޮތްގޮތްވާނެ. އެ ގޮތްގޮތް ވީވީހެން އެ މީހާއަށް ގޮތްގޮތްވާނެ. އެ މީހާއަށް އެ ގޮތްގޮތްވާނެ ބޯ އެނބުރުން ނުވަތަ ގައިން ދިލަ ނެގުން، ނިދިއައުން. މި ބާވަތުގެ ކަންތައްތަކުން ކޮންމެސް ކަމެއް އޭނާއަށް ވާނެ. އެ އޯޑިއޯ އަޑުއެއްސަސް މައްސަލައެއް ނެތް، މީހަކު ލައްވާ ކިޔުއްވައިގެން އަޑުއެއްސަސް މައްސަލައެއް ނެތް. ހަމަ އޭގެ ފައިދާ ކުރާނެ ހަމަ. އާދެ. އާދެ. އިމާމާއެކު ކުރާ ނަމާދުގަ އިމާމާގެ ރުކޫ ނުވަތަ ސަޖިދާގަ އިމާމާ އޮންނައިރުގަ، އެކި ރަކުޢަތުގަ އޮންނަ މިންވަރު ތަފާތު ނަމަ، މައުމޫމާ އެ މަހަލްތަކުގަ ކިޔާ ތަސްބީޙަތައް އެކި މިންވަރަށް ކިޔިދާނެތޯ؟ ވަގުތު ތިބުނީ. ދެން އާދެ. ތިތާނގަ ހީވަނީ ވަގުތު ކަމަށް. ވަގުތު، އާދެ. މިހާރު އޮންނަ ގޮތެއް ނުފެންނާނެތަ ވަރަށް ބަލައިފިޔާ ނޫނިޔާ. އާދެ. މިހާރު މިހާ އިމާމް މީހާ އެކި ފަހަރު އެކި ގޮތަށްތޯ އޮންނަނީ. އެ ދެން ނުބަލާނެތާ އެއްނު. އާދެ، މިހާރު އާދެ. ތިތާނގަ ތީނީ ވަގުތު. އާދެ، އެކި ވަރަށް ކިޔޭނެ މައްސަލައެއް ނޫން އެއީކީ. އެކި ވަރަށް ކިޔޭނެ. މިހާރު ތަސްބީޙަ މި އިންނަނީ ތިން ފަހަރު ނުވަތަ ތިން ފަހަރަށް ވުރެ ގިނައިން. އެންމެ މަދުވެގެން ތިން ފަހަރު. ދެން އަދި ރުކޫގަ ސަޖިދާގަ ކިޔާ އެހެން ދުޢާތައް ވެސް އެބަ ހުރި. އަދި ކުރު ދުޢާތައް ވެސް އެބަ ހުރި. ދިގު ދުޢާތައް ވެސް އެބަ ހުރި. އެމާ އެ އިމާމް މީހާ މިސާލަކަށް ރުކޫ ސުޖޫދު ދިގު ކުރާ ކަމުގަ ވެއްޖިޔާ، ދިގު ދުޢާތައް ވެސް ކިޔޭނެ. ކުރު ކުރާ ކަމުގަ ވެއްޖިޔާ، ކުރު ދުޢާތައް. ދެން ހަމައެކަނި ތަސްބީޙަ ކިޔާލާ ކަމުގަ ވެއްޖިޔާ، ތަސްބީޙަގެ އަދަދު މަދުކޮށް ގިނަކޮށް ކަންތައް ކުރެވޭނެ މައްސަލައެއް ނޫން އެއީކީ. އާދެ. ފަރުޟު ނަމާދު އެކަނި ކުރާ ނަމަ، ރުކޫޢާ ސަޖިދާގަ ކިޔާ ތަސްބީޙަތައް ކިޔަން އެންމެ ރަނގަޅު ވަރަކީ ކޮބައިތޯ؟ ސަޖިދާގަ، މި ހަމަ މިއާ ގުޅުން ހުރި ސުވާލެއް އިނގޭތޯ؟ އެހެން ސުވާލެއްގެ ގޮތުން އެހެން ބޭފުޅަކު ކުރައްވާ. އާދެ، އޭގަ އޮންނާނެ ގޮތަކީ މިހާރު އަޅުގަނޑުމެން ދިވެހިންނަށް ގިނައިން އެނގިފަ މި އޮންނަނީ ހަމަ އެ ތަސްބީޙަ އެކަނި. އާދެ. سبحان ربي الأعلى وبحمده، سبحان ربي العظيم وبحمده. އެ ތަންކޮޅު އެކަނި އެނގިފަ މި އިންނަނީ. ރުކޫގަ سبحان ربي العظيم وبحمده. އެ ތިން ފަހަރު އެ ތަޢުލީމީ ދިޔާނާ ވިޔާ ކިޔަވާފަ މި ތިބި އަޅުގަނޑުމެން އެންމެން ކުރީގަ. އާދެ. އޭގެ މާނަ ތިން ފަހަރު. ދެން ކުރީގަ ހަމަ ވަރަށް ގިނަ މީހުން މިހާރު ވެސް ސުވާލު ކުރޭ. އެ ތަސްބީޙަ ތިން ފަހަރަށް ވުރެ ގިނައިން ކިޔެއްޖެ ކިހިނެއްހޭ ވާނީ؟ އާދެ. އޮޅިގެން ތިން ފަހަރަށް ވުރެ ގިނައިން ކިޔެއްޖެ ކިހިނެއްހޭ ވާނީ؟ މިކަހަލަ ސުވާލުތައް ކުރޭ ވަރަށް ގިނަ އަދިވެސް. އަދިވެސް ބައެއް މީހުން ހަމަ ތިން ފަހަރު ތިނެއް ގެންގުޅެނީ އަދިވެސް. އެއީ މަދުވެގެން ތިން ފަހަރޭ. މަދުވެގެން ތިން ފަހަރު، ގިނަވެގެން އޭނާ ކިތަންމެ ވަރަކަށް ކިޔަސް މައްސަލައެއް ނެތް. ގިނަވެގެން ކިތަންމެ ވަރަކަށް ކިޔަސް މައްސަލައެއް ނެތް. މަދުވެގެން ތިން ފަހަރޭ އޭނީ. ހަމަ ސަޖިދާގެ سبحان ربي الأعلى وبحمده. މަދުވެގެން ތިން ފަހަރު، ގިނަވެގެން އޭނާ ކިތަންމެ ވަރަކަށް ކިޔަކަސް މައްސަލައެއް ނެތް. ދެން ރުކޫޢާ ސަޖިދަ ދިގު ކުރާ ކަމުގަ ވެއްޖިޔާ، އެކަނި ކުރާއިރުގަ ރުކޫޢާ ސަޖިދަ ދިގު ކުރާ ކަމުގަ ވެއްޖިޔާ، ހަމައެކަނި ތަސްބީޙައެއް ނޫންތާ އޮތީ. ސަޖިދަ ކިޔަން އެހެރީ ބައިވަރު ޒިކުރުތައް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހުން ވާރިދުވެގެން އައިސްފަ. އެ ޒިކުރުތައް ދަސްކޮށްލާ އުމުރުގެ ދުވަސްތައް އޮއްވާ މަރުވުމުގެ ކުރިން. އާދެ. ހަމައެކަނި އެންމެ ތަންކޮޅެއް ނޫން ނުގެންގުޅެނީކީއެއް. ކިޔާލާކަށް މިންނަ ފަރުޟު ނަމާދޭ، މި ފަރުޟު ނަމާދަކީ މި އެންމެ މާތް އަޅުކަން. މި އެމާ އެ ދުޢާތައް އެހެރީ އައިސްފަ. އެމާ އެ ދުޢާތައް ދަސްކޮށްލާ ހުރިހާ ބޭފުޅުން ވެސް. އެކަނި ވެސް ކުރަން ޖެހިދާނެ. ދަމު ނަމާދުގަ ވެސް އޮތީ، ދަމު ނަމާދުގަ ވެސް ހަމަ ބޭނުން ވަރަކަށް ރުކޫޢާ ސުޖޫދު ދިގު ކުރެވޭނެ. ހަމަ އެ ދަސްކޮށްފަ ހުރެއްޖެ ފައިދާ ކުރާނެ. އެކަމަށް ދަސްނުކޮށް ހުރެއްޖެ ކޯންޗެއް ކިޔާނީ؟ ބައެއް މީހުން އެކެއްޗެއްވެސް ނުކިޔާ އެބަ ތިބޭ. ދަމު ނަމާދު މިހާރު ދެން ރަމަޟާން މަހުގަ ދެން އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގަ ވެސް މިހާރު އާދަވެއްޖެ މިސްކިތްތަކުގަ ދަމު ނަމާދު ކުރުން، ފަހު ދިހައެއްގަ. ދެން ރުކޫޢާ ސަޖިދަ އެބަ ދިގު ކުރޭ މިސްކިތްތަކުގަ. ރުކޫޢާ ސަޖިދަ ދިގު ކުރާއިރުގަ އަޅުގަނޑުމެން ގިނަ މައުމޫމުން މި ތިބެނީ އެއްޗެއް ނުކިޔާ. ހަމަ ތިން ފަހަރު سبحان ربي العظيم، سبحان ربي الأعلى ތިން ފަހަރު ކިޔާފަ މި ތިބެނީ ދެން އެއްޗެއް ނުކިޔާ. އާދެ. ރުކޫޢާ ސަޖިދަ އެއޮތް އިމާމް މީހާ އެއޮތް ބޮޑަށް ދިގު ކުރާއިރުގަ ދެން އެއްވެސް އެއްޗެއް ނުކިޔާ އެތިބީ. ހަމަ ދުޢާތައް އެހެރީ އައިސްފަ، ދުޢާތަކާ އެއްޗެހި ކިޔަން. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވާފަ އޮތީ، أقرب ما يكون العبد من ربه وهو ساجد فأكثروا فيه الدعاء. އަޅާ އޭނަގެ ވެރި ރަސްކަލާނގެއާ އެންމެ ކުއްތަން ވެގެންވާ ވަގުތަކީ އޭނަ ސަޖިދާގަ އޮންނަ ވަގުތޭ. ސަޖިދާގަ އެހެންވީމާ ތިޔަބައިމީހުން ދުޢާ ކުރުން ގިނަ ކުރާށޭ. ދުޢާ ކުރުން ގިނަ ކުރާށޭ. ދެން ރުކޫޢާ ބެހޭ ގޮތުން، أما الركوع فعظموا فيه الرب. ރުކޫޢު ދަންނާށޭ، ރުކޫޢުގަ ތިޔަބައިމީހުން ރައްބު މަތިވެރި ކުރާށޭ. ރައްބު މަތިވެރި ކުރަން އެހެރީ ބައިވަރު ޒިކުރުތައް ވާރިދުވެގެން އައިސްފަ، އެ ޒިކުރުތައް ދަސްކުރޭ، ދަސްކޮށްގެން އެ ޒިކުރުތައް ކިޔާ އެކަހެރިކޮށް ނަމާދު ކުރާއިރުގަ، އަދި ދަމު ނަމާދުގަޔާ. ހަމައެކަނި އެންމެ ޒިކުރަކުން ނުފުއްދާލަ. މަރުވުމުގެ ކުރިން އެ ވަގުތު ލިބިފަ އޮއްވަ އެއްޗިތައް ދަސްކުރޭ، ކަށްވަޅުގަވެސް ފައިދާ ކުރާނެ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ މީ ކުރީގަ މި ކާވެނި ރުޖޫޢަ ކުރުމާ ގުޅޭގޮތުން ކުރި ސުވާލާ ގުޅުންހުރި ސުވާލެއް އިނގޭތޯ. އިއްދާގަ ވަނިކޮށް ޖިމާޢު ނުވެ އަނބިމީހާގެ އެދުން ފުއްދާ ދީފިނަމަ ކާވެނި ރުޖޫޢަ ވާނެތޯ؟ ނުވާނެ. އަނބިމީހާ އެ ހަމަ ޖިމާޢުގެ ޒަރީޢާއިން ވާނެ ކަމަށް އިންނަނީ. ޖިމާޢުގެ ޒަރީޢާއިން ވާނެ ކަމަށް އިންނަނީ. ޖިމާޢު ނުވެ ރުޖޫޢައެއް ނުވާނެ. އެހެން ގޮތަކަށް އެދުން ފުއްދާދީގެންނެއް ނުވާނެ. ހުއްދަ. އެކަމަކު އިއްދާގެ ދުވަސްވަރުގަ ހުއްދަ އެހެން ގޮތަކަށް އަދި އެދުން ފުއްދާދިނުން ވެސް. އެކަމަކު ރުޖޫޢައެއް ނުވާނެ. ރުޖޫޢައެއް ނުވާނެ. ރުޖޫޢަ ވާނެ ހަމަ ޖިމާޢު ވީމަ، އެއްދާން ކުރީމަ. އާދެ. ދެންމެ ސުވާލަކީ، ޢަރަބި ބަހުން ބާވާލެއްވި ޙިކުމަތްތެރި ޤުރުއާން ކިޔަން އެންމެ ފައިދާ ބޮޑު ވާނީ އެ އޮތް ގޮތަށްތޯ ނޫނީ އޭގާ އެ އޮތް އެއްޗެއް ވިސްނި އޭތި އިނގިގެންތޯ؟ ޤުރުއާން ކިޔަވަން އެންމެ ފައިދާ ބޮޑު ވާނީ ޤުރުއާން ހަމަ ކިޔާލުންތޯ ނުވަތަ ޤުރުއާނާ މެދުގަ ވިސްނާ ފިކުރު ކުރަމުން ކިޔެވުންތޯ؟ މިހާރު ޤުރުއާން ބާވާލެއްވީ ހަމައެކަނި ކިޔާލާކަށް ވެސް ނޫން. އާދެ. އެ ޤުރުއާނުގަ ﷲ ވަޙީ ކުރައްވާފާނެ، أفلا يتدبرون القرآن أم على قلوبهم أقفالها. އެމީހުންގެ ޤުރުއާނުގަ އޮތް އެއްޗަކަށް ވިސްނާ ފިކުރު ނުކުރަނީ ހެއްޔޭ؟ ނުވަތަ އެމީހުންގެ ހިތްތަކުގައި ވަނީ ތަޅު އެޅުވިފަ ހެއްޔޭ؟ ﷲ އޮތީ ޤުރުއާނުގަ، ޤުރުއާނާ ބެހޭގޮތުން ވިސްނާން އަންގަވާފަ. ޤުރުއާނާ ބެހޭގޮތުން ވިސްނާން އަންގަވާފަ. އެހެންމަ ޤުރުއާނާ ބެހޭގޮތުން ވިސްނީމަތާ ﷲ ގެ މުރާދު އެނގޭނީ އަޅުގަނޑުމެންނަށް. މިހާރު ޤުރުއާނުގަ ﷲ މުރާދު ބާވާލެއްވީ. ﷲ އެދިވޮޑިގަންނަވާ ކަންތައްތައް ﷲ އޮތީ ޤުރުއާނުގެ ޒަރީޢާއިން ބާވާލައްވާފަ. އެމަ ﷲ ގެ އެ މުރާދު، ﷲ އެދިވޮޑިގަންނަވާ ކަންތައްތައް އަޅުގަނޑުމެންނަށް އެނގޭނީ އެ ޤުރުއާނުގެ މާނަޔާ މަފްހޫމް އަޅުގަނޑުމެން ދެނެގަނެގެން. އެހެންމަ އުމުރުން އެއްފަހަރު ނަމަވެސް އޭގެ އޮތް އެއްޗެއް އަޅުގަނޑުމެން ދެނެގަންނަން ޖެހޭނެ. މާނަ ކިޔަން ޖެހޭނެ އުމުރުން އެއްފަހަރު ނަމަވެސް. އާދެ. އެއީ ހަމަ ލާޒިމް. ލާޒިމް އުމުރުން އެއްފަހަރު މަދުވެގެން އޭގެ ޤުރުއާނުގެ މާނަ އެއްކޮޅުން އަނެއްކޮޅަށް ކިޔުން. ކޮންމެ މުސްލިމަކު ވެސް. އެހެން ނޫނީ ކޮބާ ޤުރުއާނުގަ ﷲ އެ ބާވާލެއްވީ އިންސާނުން އުޅެން ޖެހޭ ގޮތް؟ އަޅުގަނޑުމެން އުޅެން ޖެހޭ ހުރިހާ ގޮތެއް އޮތީ ޤުރުއާނުގަ ﷲ ބާވާލައްވާފަ. އެހެންމާ އޭގެ އަޅުގަނޑުމެންނަށް އެ ކަންތައްތައް އެނގޭނީ ކޮންމެ ގޮތެއް ވިޔަސް އެ ޤުރުއާނުގެ މާނަ އެނގުނީމަތާ. އާދެ. މާނަ ކިޔާގެން އެނގޭނީ. އެހެންމާ މިހާރު ޤުރުއާނަކީ އެ ހަމައެކަނި އަޑުއެހިޔަކަސް ކިޔާލިޔަކަސް ސަވާބު ލިބޭ އެއްޗެއް. އޭގެ އެންމެ އަކުރަކަށް 10 ސަވާބު ލިބޭނެ. އާދެ. ޤުރުއާނުގަ. من قرأ حرفا من كتاب الله فله به حسنة. ރަސޫލުﷲ ޙަދީޘްފުޅު ކުރައްވަނީ، ޤުރުއާނުން އެންމެ އަކުރެއް ކިޔާލާފި މީހާޔަށް އޭގެ ބަދަލުގަ 10 ހެޔޮކަން ލިބިގެން ދާނެ. والحسنة بعشر أمثالها، އަދި ކޮންމެ ހެޔޮކަމަކީ އެފަދަ 10 ހެޔޮކަމުގެ އަޖުރު ލިބިގެން ދާނެ ކަމެކޭ. ولا أقول لكم ألف لام ميم حرف، ތިމަން ކަލޭގެފާނު ތިޔަބައިމީހުންނަކަށް ވިދާޅެއް ނުވަމޭ އަލިފް ލާމް މީމް އެއީ އެންމެ އަކުރެކޭ. ولكن ألف حرف ولام حرف وميم حرف. އެކަމަކު އަލިފު އެއީ އަކުރެކޭ، ލާމު އެއީ އަކުރެކޭ، މީމު އެއީ އަކުރެކޭ. 30 ހެޔޮކަން. އާދެ. އެމަ ކިޔާލުމުން ވެސް އެ ޤުރުއާން ހަމަ ނަން އަޖުރު ލިބިގެން ދާނެ. އަޖުރު ލިބިގެން ދާނެ. އެކަމަކު އޭގެ މާނަޔާ މަފްހޫމަށް ވިސްނާގެން ކީމަ އަދި އަޖުރު ޑަބަލް ވެގެން ދާނެ. އާދެ. ޑަބަލް ވެގެން ދާނެ މާނަޔާ އޭގެ މަފްހޫމަށް ވިސްނާގެން ކިޔެވީމަ. ތަރުޖަމާއެއްކޮށް ކިޔެވީމާ އަދި ސަވާބު މާ އިތުރުވެގެން ދާނެ. އޭރުން އޭނާ އެ ޤުރުއާނަށް ވިސްނަމުން އެ ކިޔަނީ. އާދެ. ޤުރުއާނަށް ވިސްނަމުން އޭރުން އެ ކިޔަނީ. އާދެ. ދެން މި ސުވާލަކީ، ކީރިތި ޤުރުއާނުގަ މި އާޔަތްތަކުގެ ނަންބަރު ޖަހާފައިވާއިރުގަ މި ހިސާބު ނަންބަރު މި ހުންނަ ގޮތަށް އާޔަތްތަކުގެ ނަންބަރު ޖަހާފަ ނުވަނީ ކީއްވެންތޯއޭ؟ ޢަރަބިން އާދެ، އާދެ. ސުބްޙާނަﷲ. މިހާރު އެ ޢަރަބިން، ޢަރަބި އަކުރު އެ، މިހާރު އެކި ބަސްބަހުން މި ހުންނަނީ އެކި ގޮތަށްތާ އަކުރުތައް. އާދެ، އާދެ. މިހާރު ހިސާބު އަކުރުތައް މި ހުންނަނީ އެކި ބަސްބަހުން އެކި ގޮތަށް އަކުރުތައް. އާދެ. މިހާރު ޢަރަބިން އެ އިންނަނީ ޖަހާފަ. ޢަރަބިން އާދެ. ޤުރުއާން ލިޔެފަ ހުރީމާ ޢަރަބިން އެ އިންނަނީ ނަންބަރުތައް ވެސް ޖަހާފަ. އާދެ. މިހާރު އަޅުގަނޑުމެންނަށް މި އެނގެނީ އިނގިރޭސި ގޮތަށް ޖެހީމާ. ދެން އާދެ. އިނގިރޭސި ގޮތަކަށް ނޫންތަ ޖަހާނީ ޤުރުއާނަކު. ޤުރުއާން އޮތީ ޢަރަބި ބަހުން ލިޔެވިފަ. އެހެންމަ ޢަރަބިން އެހެރީ އޭގެ ނަންބަރުތައް ޖަހާފަ. އާދެ. އެއީ އެގޮތަށް އެހެރީ ޖަހާފަ. އާދެ. ނަމާދުގަ ހުންނައިރު ޚުޝޫޢަތްތެރިވުމަށް ނަމާދުގަ ކޮން ގޮތަކަށްތޯ ކަންތައްތައް ކުރަންވީ؟ އާދެ، ނަމާދުގަ ހުންނައިރު ޚުޝޫޢަތްތެރިވުމަށްޓަކާ ތީ ކުރިން ވެސް ހަމަ ކުރެވިފައިވާ ސުވާލެއް. ނަމާދުގަ ޚުޝޫޢަތްތެރިވުމަށްޓަކާ ނަމާދުގަ ހުންނައިރުގަ އަޅުގަނޑުމެން ކަށްވަޅުގެ ކަންތައްތަކަށާ، މަރުގެ ކަންތައްތަކަށާ ވިސްނިދާނެ، ޤިޔާމަތުގެ ކަންތައްތަކަށާ ވިސްނިދާނެ. އޭރުން ޚުޝޫޢަތްތެރިވާނެ ނަމާދުގަ. އާދެ. އެއީ އަސްލު އެންމެ ބޮޑަށް ޤިޔާމަތުގެ ކަންތައްތައް އަޅުގަނޑުމެން ހިތަށް އެރުވުން، މަރުމަތި ހަނދާން ކުރުން، މަރުވާނެކަން ހަނދާން ކުރުން. އެގޮތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަތިން ހަނދާން ކުރުން. ދީނީ ކަންތައްތައް ބޮޑަށް ހަނދާން ކުރުން. އޭރުން ޚުޝޫޢަތްތެރި ވާނެ ނަމާދުގަ. ދެން ނަމާދު ކުރަމުންދާއިރުގެ ނަމާދުގެ ހަރަކާތްތަކަށް ވިސްނާގެން ކުރުން. ނަމާދުގަ ކިޔާ ޒިކުރުތައް އޭގެ މާނަޔަށް ވިސްނާގެން ކިޔުން. ޚުޝޫޢަތްތެރިވާނެ ކަންތައްތައް މި ހުންނަނީ ހައްތާވެސް. އާދެ. އާދެ. އަންހެނުން ގަބުރުސްތާނަށް ޒިޔާރަތް ކުރެވިދާނެތޯ؟ ދެން ދެވަނަ ސުވާލަކަށް ހަމަ އެ ބޭފުޅާ ކުރައްވާ މިވަނީ ދެ މައްޔިތާ ވަޅުލުމަށް ގަބުރުސްތާނަށް ވެއްދުމަކީ އެއީ ކޮންކަހަލަ ކަމެއްތޯ؟ މައްޔިތާ؟ ދެ މައްޔިތުން އެއްފަހަރާ އެއްވަގުތެއްގަ ވަޅުލުމަށް ގަބުރުސްތާނަށް ވެއްދުމަކީ ކޮންކަހަލަ ކަމެއްތޯ؟ އިނގޭތޯ؟ ފުރަތަމަ ސުވާލުގަ ތިނީ އަންހެނުންނަށް ގަބުރުސްތާނަށް ޒިޔާރަތް ކުރެވިދާނެތޯ؟ އާދެ، އަންހެނުންނަށް އޮތީ ގަބުރުސްތާނަށް ޒިޔާރަތް ކުރުން މަނާ ކުރައްވާފަ. މަނާ ކުރައްވާފަ އޮތީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އަދި ލަޢުނަތްލެއްވުމަށް ވެސް ދުޢާ ކުރައްވާފަ އޮތީ. لعن الله زوارات القبور. މިހާރު ގަބުރުސްތާނަށް ޒިޔާރަތް ކުރާ އަންހެނުންނަށް ﷲ ލަޢުނަތްލެއްވިއޭ ވެސް އެބައިން. ދެން އޭގެ ޙިކުމަތް ސީދާ ނެތް ބަޔާން ކުރައްވާފަ. އޭގެ ދެން ޙިކުމަތްތައް ތެރޭގަ ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަ ވަނީ އަންހެނުންގެ ކެތްތެރިކަން ކުޑަ ބަޔަކަށް ވާތީ، އަންހެނުންގެ ކެތްތެރިކަން ކުޑަ ބަޔަކަށް ވާތީ، އެމީހުންނަށް ވަރަށް ފަސޭހައިން ރޮވޭ. މިހާރު މައްޔިތުންގެ މައްޗަށް އަންހެނުން ރޮއެ ހޭރި ހަޅޭލެވުމަކީ މައްޔިތާގެ ސަބަބުން ޢަޒާބު ލިބޭ ކަމެއް އެއީ. މައްޔިތަށް ތަކުލީފު ލިބޭ ކަމެއް އެއީ. އެހެންވީމާ، އަންހެނުން އެކަމާ ދުރުވާން ޖެހޭނެތާ. އަންހެނުން ގިނައިން މި ރޮނީ މައްޔިތާ މަރުވީމާ، އަޑުން އަޑު ނަގާ ރުޔުން. މައްޔިތާގެ މައްޗަށް އަޑުން އަޑު ނަގާ ރުއީމާ އޭގެ ސަބަބުން މައްޔިތާއަށް ޢަޒާބު އެބަ ލިބޭ. އަދި އެގޮތަށް ރޯ އަންހެނުންނަށް ވެސް ޢަޒާބު ލިބޭ. އެގޮތަށް ރޯ އަންހެނުން ޤިޔާމަތްދުވަހުގަ މަޙްޝަރު ކުރެވޭނީ ކަސްއަޅާ ވައްތަރުގެ ފޭރާމެއް ލައްވައިގެން ކަމަށް ރަސޫލުﷲ ސަމާ ޙަދީޘްފުޅު ކުރައްވަނީ. އެގޮތަށް މައްޔިތުންގެ މައްޗަށް ރޯ އަންހެނުން. އެމީހުންނަށް ވަރަށް ފަސޭހައިން ރޮވޭ ބައެއް އެމީހުންނަކީ އަޑުން އަޑު ނަގާ. އެހެންމަ އެ ކެތްތެރިކަން ކުޑަ ބައެއް ކަމުގަ ވާތީވެ އެމީހުންނަށް ހަމަ ގަބުރުސްތާނަށް ވަންނަ ރޮވެން ފަށާފާނެ އެމީހުންނަށް އަޑުން އަޑު ނަގާ. އާދެ. ދެން އެމީހުންގެ ރުއިމަށް އަނެއްކާ އެހެން މީހުން ބަލަން ޖެހިދާނެ. މައްޔިތަކު ވަޅުލަން މިއޮއްދަނީ. އެމީހުން ބަލަން ޖެހިދާނެ ރޯ އަންހެނުންތަކަށް މިސާލަކަށް. އެހެންމަ އެކަހަލަ ބައިވަރު ކަންތައްތައް ދިމާވެދާނެތީ އަންހެނުންނަށް މަނާ ކުރައްވާފަ ވަނީ ގަބުރުސްތާނަށް ޒިޔާރަތް ކުރުން. ދެން ދެ މައްޔިތުން އެއްފަހަރާ ގަބުރުސްތާނަށް ވަޅުލަން ވެއްދޭ މައްސަލައެއް ނޫން އެއީކީ. އެއްވަޅެއްގަ ވެސް ދެ މައްޔިތުން ވަޅުލެވޭނެ. އާދެ. އެއްވަޅެއްގަ ވެސް ދެ މައްޔިތުން ވަޅުލެވޭނެ. އެހެންމަ އެވެސް މައްސަލައެއް ނޫން އެއީކީ. އެހެންމަ އެއީ މައްސަލަ ހުރި ކަންތައްތަކެއް ނޫން. އާދެ. ދެން މި ސުވާލަކީ، މަންމަޔާ ބައްޕަ ކުއްޖެއްގެ މި ވަޒީފާއަށް ދާން ޖެހޭތީވެގެން އެމީހުންގެ ދަރިން ބެލުމުގެ ޒިންމާ އެއީ މާމަ އަދާކުރަން ޖެހޭ ޒިންމާއެއްތޯ؟ އެކަހަލަ ގޮތަކަށް ސުވާލެއް އިނގޭތޯ؟ ދެމަފިރިން ވަޒީފާއަށް ދާންދެން އެ ދެމީހުން އެ ދަރިން ބެލުމުގެ ޒިންމާއެއް. ޒިންމާއަކީ މާމަ އަދާކުރަން ޖެހޭ ޒިންމާއެއްތޯ؟ އެއްވެސް ގޮތަކަށް ނެތް ލައްވާފަ އެ ގޮތަކަށް. ދެމަފިރިން ކޮންމެހެން ވަޒީފާއަށް ދާކަށް ނުޖެހޭނު އެއްފަހަރަކާ. އެއްފަހަރަކާ ދާކަށް ނުޖެހޭތާ. އާދެ. ދެން މިހާރު މިސާލަކަށް އެ ދެމީހުން ކޮންމެހެން ދިރިއުޅުމުގަ އެކަކު ކުރާ މަސައްކަތުން ނުފުދި އަނެކަކު ވެސް ކޮންމެހެން ލާޒިމު ވެއްޖެ ކަމުގަ ވެއްޖިއްޔާ، އޭނަ ހުއްދަ ދާއިރާއަކަށް އޭނަ ވަޒީފާއަށް ދާ ކަމުގަ ވެއްޖިއްޔާ، ދެން އޭނާގެ ދަރިން އޭނާގެ މާމަޔާ ކާފަ ބަލައިދިނުން އެއީ އެމީހުންގެ އިޙްސާންތެރިކަމެއް، އެއީ އެމީހުން ލާޒިމް ކަމެއް ނޫން އެއީކީ. އާދެ، ލާޒިމް ކަމެއް ނޫން، އެމީހުން އިޙްސާންތެރިކަން އެއީ ބަލައިދިނުން އެއީ. އާދެ. ޢުމްރާ ގޮސް އެތަނުގަ ރޯދަ ހިފިދާނެތޯ؟ ސަވާބުގެ ގޮތުން ތަފާތެއް އަންނާނެތޯ؟ ރޯދަ ހިފީމަ ރޯދައިގެ ސަވާބު ލިބޭނެ އިތުރަށް. އެމަ އިތުރު ސަވާބު ލިބޭނެތާ. ޢުމްރާ ގޮސް ހަމަ ރޯދަ ވެސް ހިފޭނެ. ސުންނަތް ދުވަސްތަކުގަ ހަމަ ރޯދަ ހިފުން ސުންނަތް ދުވަސްތަކުގަ ހަމަ ރޯދަ ވެސް ހިފޭނެ ޢުމްރާ ގޮސް. މައްސަލައެއް ނޫން އެއީކީ. ހަމައެކަނި ޙައްޖުވެރިންނަށް ޙައްޖަށް ގޮއްސަ އެ ޢަރަފާތް ދުވަހުގެ ރޯދަ މީހުންނަށް އޮތީ މަކުރޫހަ ރޯދައެއް ކަމަށް ލައްވާފަ. ޢަރަފާތް ދުވަހުގެ ރޯދަ އެ ޙައްޖުވެރިންނަށް. އާދެ. ޙައްޖަށް ގޮސް ތިބޭ މީހުންނަށް އެމީހުންނަށް މަކުރޫހަ އެ ޢަރަފާތް ދުވަހުގެ ރޯދަ، އެހެން މީހުންނަށް ސުންނަތް. ދެން އެހެން ނޫނީ ހަމަ ރޯދަ ހިފޭނެ. ސަވާބުގެ ގޮތުން މީގެ ތަފާތެއް މި ޢުމްރާ މި މައްކާ ގޮސް ހުންނައިރުގަ މި ހިފީމާ ވަކި ލިބޭނެތޯ އެގޮތަށް ވެސް؟ އާދެ، މިހާރު އަޅުގަނޑުމެން ދަންނަން ޖެހޭ ކަމެއް މީ، މިހާރު ބިމެއް މާތްވެއްޖެޔާ އެ ބިމުގަ ކުރެވޭ ހެޔޮ ކަންތަކުގެ އަޖުރު ވެސް ބޮޑުވާނެ. އާދެ. ފާފައިގެ ޢަޒާބު ވެސް ބޮޑުވާނެ. އާދެ. މިހާރު މައްކާގެ ބިމަކީ ﷲ އެންމެ މާތް ކުރެއްވި ބިން އެއީ. އެ ބިމުގަ ކުރެވޭ ފާފަ ވެސް ބޮޑުވާނެ. އެހެން ބިންތަކުގަ ކުރެވޭ ފާފަތަކަށް ވުރެ ހަމަ އެފަދައިން އެ ބިމުގަ ކުރެވޭ ހެޔޮ ކަންތައްތަކުގެ އަޖުރު ވެސް ބޮޑުވާނެ، އެހެން ބިންތަކުގަ ކުރެވޭ ހެޔޮ ކަންތައްތަކަށް ވުރެ. އާދެ. އެގޮތުން އެ ބިމުގަ މިސާލަކަށް ހުރެ އޭނަ ރޯދަ ހިފީމަ ރޯދައިގެ އަޖުރު ވެސް ބޮޑުވާނެ. އާދެ. ރޯދައިގެ އަޖުރު ވެސް ބޮޑުވާނެ. އެގޮތަށް ރޯދައިގެ އަޖުރު ބޮޑުވާނެ. އެކަމް މިސާލަކަށް ޢުމްރާއަށް ގޮސް ހަމަ ރޯދަ ހިފުން އެއީ ވަކި ޝަރުޢު ކުރައްވާފަ އޮތް ކަމެއް ނޫން އެއީކީއެއް. ދެން ޢުމްރާއަށް ގޮސް ހުރެގެން ރޯދަ ހިފައިފިއްޔާ އެ ހަމަ ރޯދައިގެ ސަވާބު އިތުރަށް ލިބިގެން ދާނެ. ދެން އެ ބިމުގަ ހިފި ރޯދައިގެ ސަވާބު އިތުރުވެގެން ދާނެ. އާދެ. އާދެ. ޠާޣޫތުންގެ ތެރޭގަ އިސްލާމީ ޝަރީޢަތަށް ޙުކުމް ނުކުރާ ވެރިމީހާ ހިމެނޭއިރު، އެމީހާ ހޮވުމަށް ވޯޓު ލުމަކީ ޝިރުކުގެ ޢަމަލަކަށް ވެދާނެތޯ؟ މިހާރު ވެރިޔަކު ހޮވުމަކީ އެއީ ކޮންމެހެން ވެސް ލާޒިމު ކަމެއް އެއީ. ވެރިޔަކު ހުރުމަކީ އެއީ ލާޒިމު ކަމެއް. އެއީ ހުރިހާ އެންމެންގެ ތެރޭގަ. ވެރިޔަކު ނެތިއްޖިއްޔާ އިސްލާމީ ޝަރީޢަތުގަ އަޅުގަނޑުމެންނަށް ޙިމާޔަތްކުރަން، ރައްކާތެރިކުރަން އަންގަވާފައިވާ ފަސް ކަންތައްތައް އަޅުގަނޑުމެންނަކަށް ރައްކާތެރިއެއް ނުކުރެވޭނެ ވެރިޔަކު ނެތިއަކާއެއް. އެ ފަސް ކަންތައްތަކަކީ އެއީ އަޅުގަނޑުމެންގެ ލެޔާ، މުދަލާ، އަބުރާ، އަޅުގަނޑުމެންގެ ދީނާ، އަޅުގަނޑުމެންގެ މުދަލާ. މި ފަސް ކަންތައް އަޅުގަނޑުމެންނަކަށް ޙިމާޔަތެއް ނުކުރެވޭނެ ވެރިޔަކު ނެތިއަކާ. ވެރިޔަކު ނެތިއްޖިއްޔާ އެތަނެއްގަ އެއްވެސް ކަހަލަ ހަމައެއް ލަމައެއް ނުހުންނާނެ. އެއްވެސް މީހެއްގެ ނަފްސަކަށް، އަބުރަކަށް، ލެޔަކަށް، މުދަލަކަށް ރައްކާތެރިކަމެއް ނޯންނާނެ. އެކަމް ވެރިޔަކު ކޮންމެހެން ވެސް ކޮންމެ ނިޒާމެއްގެ ދަށުން ވެސް ހުންނަން ޖެހޭ. އަޅުގަނޑުމެން ފުރަތަމަ ބަލަންޖެހޭނީ އިސްލާމީ ނިޒާމެއްގެ ދަށުން ވެރިޔަކު ގެނެވޭތޯ. އިސްލާމް ނިޒާމެއްގެ ދަށުން އަޅުގަނޑުމެންނަށް ވެރިޔަކު ގެނެވެން ނެތްކަމުގަ ވާނަމަ، ދެން އެ އޮތް ނިޒާމެއްގެ ދަށުން އަޅުގަނޑުމެން ގެންނަން ޖެހޭނެ ވެރިޔަކު. ދެން ގެންނައިރުގަ އުސޫލުތަކެއްގެ ދަށުން އަޅުގަނޑުމެން ގެންނަން ޖެހޭނީ. އެއީ މިސާލަކަށް އަޅުގަނޑުމެން ދެން ވިސްނަން ޖެހޭނެ އޭގަ އެންމެ ރަނގަޅީ، އެންމެ ރަނގަޅު ބަޔަކީ ކޮބައިތޯ. އެންމެ ރަނގަޅު ބައެއް އެތަނުން ފާހަގަވާން ނެތިއްޔާ، ދެން އެއާ ޖެހިގެން ތިބި މީހުން. ދެން އެއާ ޖެހިގެން ތިބި މީހުން ވެސް ފާހަގަވާން ނެތިއްޖިއްޔާ، ދެން އޮންނާނެ ގޮތަކީ ނުބައި ކަންތައްތަކުގެ އެންމެން ހަމަހަމަ ވެއްޖިއްޔާ، ނުބައިކަން އެންމެ ކުޑަ މީހާ އަޅުގަނޑުމެން ވިސްނަން ޖެހޭނެ. ނުބައިކަން އެންމެ ކުޑަ މީހާ ވިސްނާފަ އެ ކުޑަ ނުބައި ގެނެވޭތޯ ދެން ބަލަން ޖެހޭނެ. އެއީ ބޮޑު ނުބައި އައިއްސިއްޔާ، އެ ބޮޑު ނުބައިގަ ހަމަ އެންމެން ޝާމިލުވެގެން ދާނެ. އެހެންމަ އެ ކުޑަ ނުބައި ދެން ގެނެވޭތޯ އަޅުގަނޑު ބަލަން ޖެހޭނެ. އެހެންމަ އެ ވޯޓު ދިނުން އެއީ ޝިރުކެއް ނޫން އެއީކީއެއް. ވޯޓު ލުމަކީ އެއްގޮތަކަށް ޝިރުކެއް ނޫން އެއީކީއެއް. އެ ކޮންމެ ގޮތެއްވިޔަސް އަޅުގަނޑުމެން ވެރިޔަކު ހޮވަން ޖެހޭނެ. ވެރިޔަކު ހޮވަން ޖެހޭނެ. ވެރިޔަކު ބަހައްޓައިގެން އަޅުގަނޑުމެން ދުނިޔޭގަ އުޅެވޭނީ. އެ ދުނިޔޭގެ ނިޒާމު ﷲ ލައްވާފަ ވަނީ ވެރިޔަކު ހުރެގެން އެތަނެއްގެ ނިޒާމު ހިނގާ ގޮތަށް. އެ ހުރިހާ ޒަމާނެއްގަ ވެސް. ހުރިހާ ޒަމާނެއްގަ ވެސް. ދެން އަޅުގަނޑުމެން ވިސްނާ ފަދައިން ޞަޙާބީންގެ ޒަމާނުގެ ވެރިކަމެއް ދެން ޤިޔާމަތާ ހަމަޔަކަށް ނާންނާނެ. ހަމައެކަނި އިމާމް މަހްދީ ފާޅުވާ ހިސާބަށް، ޢީސާގެފާނު ދެވަނަ ފަހަރަށް ވަޑައިގަންނަވާ ހިސާބަށް ނާންނާނެ. ދެން އަޅުގަނޑުމެން މި ވިސްނާ ފަދަ ޢަދުލުވެރި ވެރިކަމެއް ނާންނާނެ. ދެން ހަމަ މިކަހަލަ އަނިޔާވެރި، ކުފުރުގެ ޢަމަލުތައް ހުރި ވެރިކަންތައް އަންނާނެ މުޅިން ވެސް. އޭރު ޚުލަފާ ރާޝިދުންގެ ހިސާބު ނިމިގެން ދިޔަ ހިސާބުން ފެށިގެން އެ ހިސާބު އޮތީ އައިއްސަ. ދެން އަޅުގަނޑުމެންނަކަށް އޭރުގަ އެ ވެރިކަން ކުރި އުސޫލުގެ ދަށުން ވެރިކަން ކުރި އެއްވެސް ބަޔަކު ފެންނާކަށް ނެތް ތާރީޚުގައި، އިސްލާމީ ތާރީޚަކު. އުމަވީ ދައުލަތް އައީ ހަމަ އެގޮތަށް، ހަމަ ދީނުގެ ކަންތައްތައް އެމީހުން އަމިއްލައަށް ބަދަލުކޮށްގެން ދިޔައީ. ޢައްބާސީ ދައުލަތް ހަމަ އަމިއްލަ ފުށުން ދީނުގެ ކަންތައްތައް އެމީހުން ބަދަލު ކުރަމުން ދިޔައީ. އެގޮތަށް ދެން ހުރީ ވެރިކަންތައް، ވެރިކަމުގެ ނިޒާމުތައް އައިސްފަ. ދެން ޙަދީޘްތަކުގަ އައިސްފަ މި އޮންނަނީ ޒަމާނަކަށް ފަހު ޒަމާނެއް އަންނާނެ ނުބައިވަމުންނޭ. ދެން ޒަމާނަކަށް ފަހު ޒަމާނެއް އަންނާނެ ނުބައިވަމުންނޭ. އެގޮތުން ދެން ދާނީ. އެމަ އަޅުގަނޑުމެން މި ވިސްނަނީ މިސާލަކަށް ހަމަ އަޞްޙާބު ބޭކަލުންގެ ޒަމާން އަންނާނެ. އަޞްޙާބު ބޭކަލުންގެ ޒަމާނެއް ދެން ނާންނާނެ. ދެން ނާންނާނެ. ދެން ހަމަ މި ކަހަލަ ގޮތަކަށް އަޅުގަނޑުމެން ދީން ހިމާޔަތް ކުރަން ޖެހޭނެ އަޅުގަނޑުމެން. ހަމަ އަމިއްލަ ނަފްސަށް. އަމިއްލަ ނަފްސަށް ދީން ހިމާޔަތްކޮށްގެން އުޅެވޭތޯ ދެން ބަލަން ޖެހޭނެ. އާދެ. ދެން މި ސުވާލަކީ، މިހާރު ރާއްޖޭގަ މިއޮއް ޑިމޮކްރަސީއަށް ވޯޓު ލުމަކީ ޝިރުކުގެ އަމަލަކަށް ވެދާނެތޯ؟ އަދި އެއާ ގުޅިގެން ކުރައްވާ މިއޮއް ސުވާލަކީ، އަދި ސިޔާސީ ކަންކަމުގަ އުޅެ، އަދި ވޯޓު ލުމަށް ހިތްވަރުދީ، މިހެން އުޅޭ އިމާމެއްގެ ފަހަތުގަ ކުރާ ނަމާދު ޞައްޙަވާނެތޯ؟ މިގޮތަށް މި ސުވާލު ކުރަން މިޖެހުނީ މިކަމުގަ ޢިލްމުވެރިން ތަފާތު ޖަވާބު ދެއްވާތީއޭ. އެގޮތަށް. އާދެ، ޢިލްމުވެރިންނެއް ތަފާތު ޖަވާބެއް ނުދެއްވައޭ. އަދި މި ޑިމޮކްރަސީއަށް ވޯޓު ލުމަކީ އެއީ ޝިރުކުގެ އަމަލެކޭ ވިދާޅެއް ނުވޭ ޢިލްމުވެރިންނެއް. މިހާރު ޑިމޮކްރަސީއަކީ އޭގެ ޒާތުގަ ކުފުރެއްވެސް ނޫން. މިހާރު ކުފުރުގެ ބައެއް ކަންތައްތައް އެބަ ހުރި އޭގަ. އަދި ރަނގަޅު ބައެއް ކަންތައް ވެސް އެބަ ހުރި. މިހާރު އޭތި އެއްކޮށް އެއީ ކުފުރޭ ސީދާ އެހެންނެއް ވިދާޅެއް ނުވޭ ޢިލްމުވެރިންނެއް. ޑިމޮކްރަސީ އެއީ ނިޒާމު އެއްކޮށް އެއީ ކުފުރުގެ ނިޒާމެކޭ. އެހެންނެއް ސީދާ ވިދާޅެއް ނުވޭ ޢިލްމުވެރިންނެއް. އޭގަ އެބަހުރި ކުފުރުގެ ކަންތައްތައް ވެސް. ތަޙްކީމުގެ ކަންތައް އެއީ ކުފުރު. އެކަމަކު މިސާލަކަށް ވެރިކަމުގެ ނިޒާމު ހިންގުން، މަޝްވަރާގެ ދަށުން ހިންގުމާ، މަޝްވަރާގެ ދަށުން ވަޒީފާތަކަށް މީހުން އައްޔަން ކުރުމާ، މިކަންކަން މި ރަނގަޅު ދީނުގަ އަންގަވާފަ ހުރި ގޮތް. އެމަ މީގެ އެބަހުރި ރަނގަޅު ކަންތައްތައް ވެސް މި ނިޒާމުގަ. އެމަ ކުފުރުގެ އަމަލުތައް ވެސް އެބަހުރި. އެމަ އެއްކޮށް މީ ކުފުރުގެ ނިޒާމެކޭ ސީދާ ނުބުނެވޭނެ. އެހެންނެއް ސީދާ ޢިލްމުވެރިންނެއް ވިދާޅެއް ނުވޭ. އެމަ ސީދާ މިއަށް ވޯޓު ލުމަކީ ކުފުރެއް ނޫން. ވޯޓު ލުމަކީ ކުފުރެއް ނޫން. ކުރިން ވެސް މި ބަޔާން ކުރި ފަދައިން، ވޯޓު ލުމަކީ އެއްގޮތަކަސް ކުފުރެއް ނޫން. އެއީ ކޮންމެހެން ވެސް މީހަކު ގެންނަން ޖެހޭނެތާ އަހަރުމެން. ވެރިޔަކު ބަހައްޓައިގެން އަހަރުމެންނަށް ދިރިއުޅެވޭނެ. އެހެން ދިރިއެއް ނޫޅެވޭނެ. ނޯންނާނެ އެ މީހަކާ އެ މީހެއް. ހަމަ ގޭގެއަށް ވަދެގަނެގެން އޭނާގެ މުދާކޮޅު ފޭރިގަނެގެން ދާނީ. އޭނާގެ އަނބިދަރިންގެ އިއްފަތްތެރިކަން ލޫޓުވާލައިގެން ދާނީ. މިހާރު ސޫމާލިޔާ ތަންތާނގަ ކަންތައްތައް ވެގެން ދިޔަ ގޮތް އަޅުގަނޑުމެންނަށް ހަމަ ފެންނާނެ. ވެރިމީހާ ދުއްވާލި، ދުއްވާލަން އެތަން އޮތީ ހަމައެއް ލަމައެއް ނެތި. ގެޔަކު ތަޅު އެބަ އަޅުވަން ޖެހޭ 10 12 ތަޅު. އަޅުވައިގެން ނިދާ މިލެވެނީ. އެ ހިސާބަށް ދާނެ. އެއީ ދިރިއުޅުމަކީ އެއީ. އެގޮތަކަށް ކިހިނެއް މީހަކު ދިރިއުޅޭނީ؟ އެއްވެސް ކަހަލަ ހަމައެއް ލަމައެއް ނޯންނާނެ ވެރިޔަކު ނެތިއްޖެއަކާ. މި ރަސޫލުﷲ ސަމާ ޙަދީޘްފުޅު ކުރައްވާފަނީ ވެރިއެއްގެ ޒަރީޢާއިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤުރުއާނުގެ ޒަރީޢާއިން އިޞްލާޙު ނުކުރައްވާ ވަރަށް ކަންތައްތައް އިޞްލާޙު ކުރައްވައި. ވެރިއެއްގެ ޒަރީޢާއިން. އެމަ ވެރިޔަކު ހުރީމަ ހާދަ ގިނަ ކަންތައްތަކެއް ހިމާޔަތްވެގެން ދޭ. އެ އަދި ނުބައިވެރިއެއްކަމުގަ ވިޔަސް، ކާފިރުވެރިއެއްކަމުގަ ވިޔަސް. ވަރަށް ގިނަ ކަންތައްތައް ޤައުމެއްގެ ހިމާޔަތްވެގެން ދާނެ އޭނާގެ ޒަރީޢާއިން. އެމަ އެ ވެރިޔަކު ނުބަހައްޓައިގެން އަޅުގަނޑަކަށް ދިރިއެއް ނޫޅެވޭނެ ކޮންމެ ގޮތެއް ވިޔަސް. ދެން އަޅުގަނޑުމެން ބޭނުންވަނީ ހަމަ ސީދާ ޞަޙާބީންގެ ޒަމާނުގެ އެކަން އޮތް ގޮތަށް އެކަން ކުރަން. އެހެނެއް ނުކުރެވޭނެ ދެނެއް. އެ ފަދަ ވެރިޔަކު ދެން ނުގެނެވޭނެ އަޅުގަނޑުމެންނަކަށް. ކިހިނެއް ގެންނާނީ؟ ދެން އަދި ހަމަ ހުރިހާ ޤައުމެއްގަ ވެސް މިކަން އޮތީ މިހެން. ވެރިކަމުގެ ނިޒާމު އޮތީ ހަމަ މިކަހަލަ ގޮތަކަށް ހުރިހާ ޤައުމެއްގަ ވެސް. އަޅުގަނޑުމެންނަކަށް މިއަދަކު ހަމަ އެއްވެސް ޤައުމަކުން ނުފެންނާނެ އަޅުގަނޑުމެން މި ވިސްނާ ފަދަ ވެރިކަމެއް. ހަމަ ހުރިހާ ޤައުމެއްގަ ވެސް އޮތީ ހަމަ މިކަހަލަ ގޮތަކަށް ވެރިކަން. ހަމަ އަމިއްލަ ޝަރީޢަތް އޮތީ. ޤުރުއާނާ ސުންނަތެއް ނެތް. އާދެ. އާދެ. ޝޭޚް، އަޅުގަނޑު ހަނދާންވޭ އެބަ ތަންކޮޅެއް ކުރީގެ މި ޕްރޮގްރާމެއްގަ މި މަދީނާއަށް މި ހިޖްރަ ކުރުމުގެ ކުރީގަ ދެއްތޯ މުސްލިމުން ވެސް މި މައްކާގަ މުސްލިމުންނަށް އުޅެން ދަތިވި ވަގުތުގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އިރުޝާދު ދެއްވީ ޙަބަޝްކަރައަށް ދެއްތޯ. އެތަނުގަ އެ ވެރިކަމުގެ ދަށަށް މުސްލިމުން ދާން ދެއްތޯ. އެހެންވީމާ އޭގެން ވެސް ދެއްތޯ އެބަ ދަލީލު ލިބޭ ވެރިކަމުގެ މި ބުނާ އެއްޗަކީ ވެރިކަމެއްގެ ދަށުގަ ތިބެން ޖެހޭ ކަން ދެއްތޯ. ވެރިކަމެއްގެ ދަށުގަ ތިބެގެންތާ ހިމާޔަތްވާނެ މި ކަންތައްތައް. މިހާރު މުސްލިމުންގެ ލޭ ހިމާޔަތް ކުރެވުމަށްޓަކާ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެންގެވީ ޙަބަޝްކަރައަށް ހިޖުރަ ކުރަން. އެތާނގަ ހުރި ކާފިރު ވެރިއެއް. ކާފިރު ވެރިއެއްގެ ދަށަށް އެއީ ހަމައެކަނި އޭނާގެ ޢަދުލުވެރިކަމަށްޓަކާ އޭނާގެ ދަށަށް ހިޖުރަ ކުރެވުމަށް ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެންގެވީ. ލޭ ހިމާޔަތް ކުރެއްވުމަށްޓަކާ. އެމަ އެ ފަސް ކަންތައް ހިމާޔަތް ކުރެއްވުމަށް އޮތީ އިސްލާމީ ޝަރީޢަތް އައިސް. ދެން މި ކުރިން ބަޔާން ކުރުނު ފަސް ކަންތައް. އެކަމަކު އެއްކަމަކީ ލޭ، އެ ލޭ ހިމާޔަތް ނުވަންޏާ ކިހިނެއް މީހުން ދިރިއުޅޭނީ؟ އޭނާގެ ލެޔަށް ރައްކާތެރިކަމެއް ނެތިއްޔާ، ނަފްސަށް ރައްކާތެރިކަމެއް ނެތިއްޔާ. އެމަ އެ މުސްލިމުންގެ ނަފްސާ ލޭ ހިމާޔަތް ކުރެއްވުމަށްޓަކާ އެތަނަށް ހިޖުރަ ކުރައްވަން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެންގެވީ އެ ކާފިރު ވެރިއެއްގެ ދަށަށް. އާދެ. ދެން މި ސުވާލަކީ، ކޮޓަރި ތެރޭގަ އަންހެނަކު ކީރިތި ޤުރުއާން ބުރުގާ ނަގައިގެން ކިޔަވަމުން ދަނިކޮށް، ތިލާވަތުގެ ސަޖިދަ ޖަހަން ޖެހިއްޖެ ކަމަށް ވެއްޖިއްޔާ، އެ ހާލަތުގަ އޭނަޔަށް މި ބުރުގާ ނުވަތަ ނަގައިގެން ނުވަތަ ދޮޅި ނާޅާ ސަޖިދަ ޖެހިދާނެ؟ އާދެ، ޖެހޭނެ. ޖެހޭނެ، ޖެހޭނެ. އެހެންވީމަ އެ ނަމާދެއް ނޫން އެއީކީ. ނަމާދެއް ނޫން އެއީކީ. އޭނާ ބުރުގާ ނާޅާވެސް ތިލާވަތުގެ ސަޖިދަ ކުރެވޭނެ. އެ ތިލާވަތުގެ ސަޖިދަ ކުރާކަށް ވުޟޫއެއްވެސް ބޭނުމެއް ނޫން. ވުޟޫއެއްވެސް ބޭނުމެއް ނޫން ތިލާވަތުގެ ސަޖިދަ ކުރާކަށް. އެހެންވީމަ ތިލާވަތުގެ ސަޖިދަ ކުރެވޭނެ. އާދެ. ދެން މިއޮތީ ހަމަ އެއާ ގުޅުން ހުރި ސުވާލެއް އިނގޭތޯ. ސަޖިދާގެ އާޔަތް ކިޔަވާ ނިމިގެން ބަލާލިއިރު، ސަޖިދަ ޖަހާނެ ޠާހިރު ތަނެއް ނެތޭ. ދެން ސަޖިދާގެ ބަދަލުގަ ބޮޑު ތަސްބީހަ ހަތަރު ފަހަރު ކީމާ ފުދޭނެތޯ؟ ބޮޑު ތަސްބީހަ، ބޮޑު ތަސްބީހައީ ކޮން ތަސްބީހައެއް އެއީ؟ އެއީ އަޅުގަނޑު ހީވަނީ މީ ކުރީގަ މީހުން ކަންތައް ކުރާ ގޮތެއްހެން. މީ ސަޖިދަ ޖަހާނެ ތަނެއް ނުލިބިއްޖިއްޔާ އަޅުގަނޑު ހަނދާން ހުރޭ ކުޑައިރުގަ އެގޮތަށް ހަދާ ހަދާ ކޮންމެސް ތަސްބީހެއް ކިޔަނީ އެ ސަޖިދަ ޖެހުމުގެ ބަދަލެއްގެ ގޮތުގަ އެ ތަސްބީހެއް ކީމާ އެ ސަޖިދާގެ ބަދަލެއް ގޮތުގަ ފުދޭ. އެގޮތަށް ޝަރުޢުގަ އެބައޮތްތޯ؟ އަޅުގަނޑަކަށް ނުވެސް އެނގޭތީ ބޮޑު ތަސްބީހަ ތީ ކޯއްޗެއް ކަމެއް ވެސް ދެން. އާދެ. ކޮންމެއަކަސް އެ ނުފުދޭނެ ތިލާވަތުގެ ސަޖިދަޔަކަށް. މިހާރު ތިލާވަތުގެ ސަޖިދަ ޖެހުމަކީ އެއީ ވާޖިބު ކަމެއް ނޫން އެއީކީ. އާދެ. މިހާރު އެ ތަން ޠާހިރު ރަނގަޅު ރީތި ތަނެއް ނެތްކަމުގަ ވެއްޖިއްޔާ ތިލާވަތުގެ ސަޖިދަ ނުޖަހާނީ. އާދެ. ތިލާވަތުގެ ސަޖިދަ ނުޖަހާނީ. އެހެން ނޫނީ އޭނަ ޠާހިރު ރީތި ތަނަކަށް ޖެހިލާފަ ވެސް ޖެހިދާނެ. ބޮޑު ތަސްބީހަ ދެން ބުނެދީފަ އެބަ އިނގޭތޯ އެއާ ޖެހިގެން. ބޮޑު ތަސްބީހައަކީ سبحان الله والحمد لله ولا إله إلا الله والله أكبر މިއޭ. ތީ ސަޖިދަޔަކަށް ނުފުދޭނެ. ސަޖިދަޔަކަށް ނުވެ ފުދޭނެ، ސަޖިދަ ޖެހި ކަމަކަށް ނުވާނެ. ތި ތަސްބީހަ ކިޔާލައިގެން. އެހެންވީމާ، ސަޖިދަ އޭނާ ޖެހުން އެއީ ލާޒިމެއް ނޫން ސަޖިދަ ޖެހުމެއް. އެހެންވީމާ އޭނާ އެތަން ޠާހިރު ނޫނިޔާ ސަޖިދަ އެންޏާ ނުޖަހާނީ، އެހެން ނޫނީ ޠާހިރު ތަނަކަށް ޖެހިލާފަ އޭނާ ސަޖިދަ ކުރީމަ ރަނގަޅުވާނެ. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، އިސްލާމީ ޤައުމެއްގަ ފަނޑިޔާރު ނުވަތަ ޤާޟީ ކަމަށް އަންހެނުން އައްޔަނުކޮށް ނިޔާ ކަނޑައަޅާ ހެދުމަކީ ދީނީ ގޮތުން ހުއްދަ ކަމެއްތޯ؟ މިކަމުގެ ތަފްޞީލެއް ދެއްވިދާނެތޯ؟ އާދެ، އަންހެނަކު ޤާޟީއަކަށް ނުލެވޭނެ. ޤާޟީއަކަށް ނުލެވޭނެ. އަދި އިސްލާމީ ޤައުމުތަކުގަ އެކަން ކުރި ކަމުގަ ވީ ނަމަވެސް އަންހެނަކު ޤާޟީއަކަށް ނުލެވޭނެ. އެ ދެން މިސާލަކަށް ބައެއް ޢިލްމުވެރިން އެބަހުރި ބައެއް ކަންތައްތަކުގަ ޤާޟީންނަށް އަންހެނުން ބޭތިއްބެދާނެ ކަމަށް ވިދާޅުވެފަ. މިސާލަކަށް އަންހެނުންނާ ބެހޭ ބައެއް ކަހަލަ ކަންތައްތަކުގަ. އެއީ ކުދިކުދި ޤާޟީން. ކުދިކުދި ޤާޟީން އެއީ. އެކަހަލަ ކުދިކުދި ޤާޟީންނަށް އަންހެނުން ބޭތިއްބެދާނެ ކަމަށް އެބަހުރި ދެން ބައެއް ޢިލްމުވެރިން ވިދާޅުވެފަ. އެކަމަކު ދެން ޤާޟީންނޭ ކިޔޭ ކުދިކުދި ޤާޟީން އެގޮތަށް ދީނީ ގޮތަކުންނެއް އެގޮތަކަށް ބައްސަވާފަ އެ ކުދިކުދި ޤާޟީންނޭ. އެމަ ޤާޟީންނަކީ ވެރިން ހަމަ. ޙާކިމުން އެއީ ހަމަ ޤާޟީންނަކީ އެއީ. އެ ކަންތައްތައް ނިންމަން ތިބޭ މީހުން ވިއްޔާ އެއީ. ދީނީ ގޮތުންނާ ދުނިޔަވީ ގޮތުން ކަންތައްތައް ނިންމަން ތިބި މީހުން އެއީ. އެ މީހުންނަށް ނުބޭތިއްބޭނެ ޤާޟީންނަކަށް. އެއީ ހަމަ މި ޙަދީޘްގެ ދަށަށް އަންނާނީ. އެ ރަސޫލުﷲ ސަމާ ޙަދީޘް ކުރައްވަނީ، "لن يفلح قوم ولوا أمرهم امرأة." އެއްވެސް ބަޔަކު ކާމިޔާބެއް ނުވާނެ އެމީހުންގެ ކަންތައްތައް ނިންމަން އަންހެނަކު ލާފި ބަޔަކު. އަންހެނަކު އެމީހުން ކަންތައްތައް ނިންމަން ލާފި ބަޔަކު ކާމިޔާބެއް ނުވާނެ. އެމީހުންނަކަށް ﷲ އެއްވެސް ދާއިރާއަކުން ކާމިޔާބެއް ނުދެއްވަވާނެ. އެހެންމާ އެ ބަދުދުޢާއަކަށް ވެސް ވޭ އެބަ. ބަދުދުޢާއަކަށް ވެސް ވޭ އެބަ. އެހެންވީމާ އެ އަންހެނަކު ނުބެހެއްޓޭނެ ޤާޟީއަކަށް ކޮންމެ ގޮތެއް ވިޔަސް. އަންހެނަކު ނުބެހެއްޓޭނެ ޤާޟީއަކަށް. އެ އަދި ކުދި ކުދި ކަންތައްތަކުގަ ވެސް ނުބެހެއްޓޭނެ ޤާޟީއަކަށް އަންހެނަކު. އެ ހަމަ ފިރިހެނުން ތިބެން ޖެހޭނީ ޤާޟީންނަށް. އެ ޤާޟީގެ ލަޤަބު ދީފައެއް ނުބެހެއްޓޭނެ އަންހެނަކު. ޤާޟީގެ ލަޤަބު ދީފައެއް. އެހެންނު މިސާލަކަށް ބައެއް ދާއިރާތަކުގެ ވެރިންނަށް ބޭތިއްބިދާނެ އަންހެނުން. ބައެއް ދާއިރާތަކުގަ. އެ ދެން ކުދި ކުދި ވެރިން. ކުދި ކުދި މިސާލަކަށް ސްކޫލު ޕްރިންސިޕަލެއް، އެކަހަލަ އޮފީހެއްގެ ވެރިއެއް މިސާލަކަށް، އެކަހަލަ ޤާޟީންނަކަށް ނުބޭތިއްބޭނެ. އާދެ. އާދެ. ވާތު ކެއުމަކީ ކޮންކަހަލަ ކަމެއްތޯ؟ ޙަރާމް ކަމެއްތޯ ނުވަތަ މަކުރޫހަ ކަމެއްތޯ؟ އާދެ، ވާތުން އެއްވެސް ޢުޛުރެއް ނެތި ކެއުމަކީ އެއީ ޙަރާމް ކަމެއް. އެއީ ޝައިޠާނާ ކަނީ ވާތުންނޭ ރަސޫލުﷲ ސަމާ ޙަދީޘްފުޅު ކުރައްވަނީ. އެއީ كل بسم الله، كل بيمينك ޙަދީޘްފުޅު ކުރައްވަނީ. އެ ކަނާތުން ކާށޭ. ކަނާތުން ކާށޭ އޮތީ. ދެން ޟަރޫރީ ޙާލަތެއް ޖެހިއްޖިއްޔާ މެނުވީ ވާތުން ކައިގެން ނުވާނެ. ޟަރޫރީ ޙާލަތެއްގަ މި ކިޔަނީ މިސާލަކަށް ކަނާތަށް ޒަޚަމެއް އައިސްގެން ނުވަތަ އެފަދަ ޙާލަތެއް އައިސްގެން ކަނާތުން އެކަން ނުކުރެވޭ ކަމުގަ ވެއްޖިއްޔާ ވާތުން އެކަން ކުރުން ހުއްދަ. އެނޫން ގޮތަކަށް އެއްވެސް ޢުޛުރެއް ނެތި ވާތުން ކެއުމަކީ އެއީ މަނާ ކަމެއް، އެއީ ޙަރާމް ކަމެއް. އާދެ. އާދެ. ހުކުރު ނަމާދުގެ ޖަމާޢަތް ލިބޭ އެންމެ ފަހު ވަގުތަކީ ކޮބައިތޯ؟ ހުކުރު ނަމާދުގެ ޖަމާޢަތް ލިބޭ ނަމަ ފަހު އައްތަޙިއްޔާތު ލިބިއްޖިއްޔާ. ފަހު އައްތަޙިއްޔާތު ލިބިއްޖިއްޔާ އޭނާ ހުކުރު ނަމާދުގެ ޖަމާޢަތް ލިބިފަ އޮތީ. ޝަރުޢީ ގޮތުން. ޝަރުޢީ ގޮތުން އޮތީ ސަވާބުން އޭނާ ގެއްލިއްޖެ. ހުކުރު ނަމާދުގެ ސަވާބުން އޭނާގެ އުނި މަޙްރޫމް ވެއްޖެ. އެއީ ޚުޠުބާ ކިޔަން މިންބަރަށް އިމާމު އަރާ ވަގުތު އެރުމަށްފަހުގަ ދެން ވަންނަ މީހުން ހުކުރު ނަމާދުގެ ސަވާބު މަޙްރޫމް ވާނެ. ދެން ހުކުރު ނަމާދުގެ ޖަމާޢަތް ލިބޭނެ ފަހު އައްތަޙިއްޔާތު ލިބިއްޖިއްޔާ. އާދެ. ދެން މިއޮތީ ހަމަ ކުރީގެ މި ސުވާލާ ގުޅުން ހުރި ސުވާލެއް އިނގޭތޯ. އެއީ ފުރަތަމަ ސުވާލު ދެން ޝޭޚް ޖަވާބު ދެއްވާ. ގައުމެއްގެ ފަނޑިޔާރު ނުވަތަ ގާޒީ ކަމުގަ އަންހެން ބޭފުޅުން ތިބުމަކީ ދީނީ ގޮތުން ކޮންކަހަލަ ކަމެއްތޯ؟ އެއާ ގުޅިގެން މި އަންނަނީ އަންހެން ގާޒީއަކު ކުރާ ޙުކުމް އެއީ ޞައްޙަ ޙުކުމެއްތޯ؟ މިކަން ދީނީ ގޮތުން އޮންނަނީ ކިހިނެއްތޯ؟ މިހާރު ގާޒީ ހުއްދަ ނޫން ކަމުގަ ވެއްޖިއްޔާ އޭނަ ކުރާ ޙުކުމް ކިހިނެއް ޞައްޙަ ވާނެ ޝަރުޢީ ގޮތުން؟ މިހާރު ގާޒީއަކަށް އަންހެނަކު ބެހެއްޓުން ހުއްދައެއް ނޫން. ދެން އޭނާ ކުރާ ޙުކުމް ޞައްޙައެއް ނުވާނެ ނޫން އެހެންވީމާ. އޭނާ ކުރާ ޙުކުމެއް ޞައްޙައެއް ނުވާނެ އެހެންވީމަކާ. މިހާރު ވިޔަފާރިވެސް އެ މަނާވެއްޖިއްޔާ އޭގެން ލިބޭ އާމްދަނީވެސް މަނާވާނެ. އޭގެ ވިޔަފާރި އޭގެ ޒާތުގަ ޙަރާމް ކަމުގަ ވެއްޖިއްޔާ އޭގެން ލިބޭ އާމްދަނީވެސް ޙަރާމް ވާނެ. ހަމަ އެގޮތަށް ގާޒީ ޒާތުގަ ކޮންމެ ގޮތެއް ވިޔަސް އަންހެނަކު ބެހެއްޓުން މަނާ. އެހެންމާ އޭނާ ކުރާ ޙުކުމް ކިހިނެއް ތަންފީޒު ވާނީ؟ ޝަރުޢީ ގޮތަކުން ނުވާނެ ހަމަ ގާމަވެސް. ދެން ދުނިޔަވީ ގޮތުން އެމީހުން ބަހައްޓަނީތާ އެ ގާޒީ. ބަހައްޓައިފިއްޔާ އެމީހުން ޖެހޭނެ ތަންފީޒު ކުރަން. އެމީހުން އެންމެ އެގޮތުން އެ ތަންފީޒު އެ ކުރަނީ. އޭނާ އެ ބެހެއްޓީ އޭނާ ނިޔާ ކުރަންތާ. މިހާރު މިސާލަކަށް އިސްލާމީ ގައުމުތަކުގަ ވިޔަސް، އަދި އެނޫން ގައުމެއްގަ ވިޔަސް، މިސާލަކަށް އަންހެނަކު ގާޒީއަކަށް އެ ބެހެއްޓީ ނިޔާ ކުރަން. އެހެންމަ އޭނާ ކުރާ ނިޔާތައް ތަންފީޒު ވާނެ އެ ގައުމެއްގަ. މިހާރު ތިތާނގަ ސުވާލު ތިޔައީ ދީނީ ގޮތުންނޭ. މިހާރު ދީނީ ގޮތުން ފުރަތަމަ އަންހެނަކު ގާޒީއަކަށް ބެހެއްޓުން ހުއްދައެއް ނޫން. އެހެންމަ ދެން އޭނާ ކުރާ ނިޔާތައް ކިހިނެއް ޞައްޙަ ވާނެ، ތަންފީޒު ވާނެ؟ ނުވާނެ. އާދެ. އާދެ. ޝޭޚް، ދެން މި މައުޟޫގެ ވާހަކަ ދައްކާއިރުގަ މި ފަހަރެއްގަ ބައެއް ބޭފުޅުން ހިތްޕުޅަށް އަރާވަޑައިގެންފާނެ ދީނުގަ މިކަން ކުރުން އަންހެނުންނަށް މި މަނާ ވަނީ ކީއްވެގެންހޭ؟ މިކަމުގެ ޙިކުމަތްތަކީ ކޮބާހޭ؟ މިސާލަކަށް މި ވަކީލުކަން ވެސް އެބަ ކުރެވޭ ދެއްތޯ؟ އެ ކުރި ތަންކޮޅު ކުރިން ދުވަހެއްގެ ސުވާލެއް ގަނޑު ހީވަނީ ޝޭޚް ޖަވާބު ދެއްވިހެން. އެގޮތަށް މި ކޮބާތޯ އަސްލު މި ޙިކުމަތްތަކަކީ އަސްލު؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންހެނުންނާ ފިރިހެނުން ތަފާތުކޮށް މިއޮތީ ހައްދަވާފަ. ހައްދަވާ ވެރިކަމުގެ ނިޒާމަށް ދުނިޔޭގެ ކަންތައްތައް ހިންގުމަށާ، މުޅި އާއިލާގެ ކަންތައްތައް ބެލެހެއްޓުމަށާ، މި ހުރިހާ ކަމެއްގެ ބެލެހެއްޓުންތެރިންގެ ގޮތުގަ ލައްވާފަ މިވަނީ ފިރިހެނުން. الرجال قوامون على النساء. ދެން ކުރިން ވެސް އާޔަތް ކީއްޖެ. މިހާރު އަންހެނުންގެ މައްޗަށް ފިރިހެނުން އެވަނީ ﷲ އެތައް ގޮތަކުން ގަދަ ކުރައްވާފަ. އެމަ ފިރިހެނުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ބާރު ދެއްވާފަ މިވަނީ. އެހެންމަ ﷲ ދެއްވާފަވާ ބާރެއް އެއީ. ދެން އޮތީ މިސާލަކަށް ސިކުނޑީގެ ބުއްދީގެ ގޮތުން ވެސް ﷲ ފުރިހަމަ ކުރައްވާފަ ވަނީ ފިރިހެނުން. ބުއްދީގެ ގޮތުން ވެސް އަންހެނުން އުނި ކުރައްވާފަވޭ. މިކަހަލަ ބައިވަރު ޙިކުމަތްތައް އެބަހަރި. ދެން މިސާލަކަށް މީ އަންހެން ކަނބަލުން ދަށްކުރުމެއް ނޫން އެއްގޮތަކަށް ވެސް. މިސާލަކަށް ބައެއް އަންހެން ބޭކަނބަލުން ހިތްޕުޅަށް އަރާފާނެ. މިސާލަކަށް އަހަރެމެން ހާދަ ދަށްކޮށްލީއޭ. އެއްގޮތަކަށް ދަށްކުރުމެއް ނޫން މީއެއް. މީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފަވާ ނިޒާމު. މި ނިޒާމުގަ މި އިންނަނީ ވެރިންނަށް އަންހެނުން ނުބައިތިއްބާށޭ. ވެރިންނަށް އަންހެނުން ނުބައިތިއްބާށޭ. އެމަ އަންހެނުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޠަބީޢަތް ތަފާތުކޮށް ހައްދަވާފަ މިވަނީ. ވަރަށް ތަފާތުކޮށް. މިސާލަކަށް އަންހެނަކު ހުރެދާނެ ބުއްދި ވަރަށް ރަނގަޅު މީހަކު. އޭގެ މާނައެއް ނޫން ހުރިހާ އަންހެނުންގެ ބުއްދި ރަނގަޅެކޭ. އަންހެނަކު ހުރެދާނެ ވަރަށް ކެތްތެރި މީހަކު. އެކަމަކު އޭގެ މާނައެއް ނޫން އެއީ ހަމަ ހުރިހާ އަންހެނުން ކެތްތެރިވާނެއެކޭ. އަންހެނަކު ހުރެދާނެ ވަރަށް ބާރުގަދަ ބޮޑެތި ހަނޑޫބަސް ދާ އެއްޗެއް ހަމަ ކޮނޑުމަތީގަ ހަމަ ޖެހިލުމެއް ނެތި އުފުލާލާ މީހުން ތިބެދާނެ. އެބަ ތިބޭ. އޭގެ މާނައެއް ނޫން ހަމަ ހުރިހާ އަންހެނުންނަށް އެކަން ކުރެވޭނެއެކޭ. އަޅުގަނޑުމެންނަށް ފެންނާނެ ބޮޑެތި ތަންތާނގަ ބޮޑެތި ބުރަ މަސައްކަތް ކުރާ ތަންތާނގަ ކީއްވެ އަންހެނުން ނުތިބެނީ؟ ހަމަ ފިރިހެނުންނޭ ތިބެނީ އެ ބުރަ މަސައްކަތް ކުރާ ތަންތާނގަ. ބުރަ މަސައްކަތް ކުރާ ފެކްޓްރީތަކުގަ އެ ތަންތާނގަ ތިބެނީ ފިރިހެނުން ލާފައޭ ތިބެނީ. ކެތްތެރިވާން ޖެހޭ ގިނަ ތަންތާނގަ، ގިނަ ތަންތާނގަ ތިބެނީ ފިރިހެނުން ލާފައޭ ތިބެނީ. ކާފިރު ގައުމުތަކުގަ ވެސް. ކާފިރު ގައުމުތަކުގަ ވެސް. އެ މީހުންނަށް ޠަބީޢީ ގޮތުން އެބަ އެކަހަލަ ކަންތައްތައް އެބަ ގަބޫލު ކުރެވޭ. އެހެންމާ އެ އަންހެން ކަނބަލުން ދަށްކުރުމެއް ނޫން. އަންހެން ކަނބަލުންނަކީ ވެސް ހަމަ އެކަނބަލުންގެ ޒާތުގަ ހަމަ ﷲ މާތް ކުރައްވާފައިވާ ބައެއް އެއީ. މީ އެކަމަކު ބައެއް ދާއިރާތައް މި ހުންނަނީ ﷲ އެކަނބަލުން އިސް ނުކުރައްވާ ހުރި މަޤާމުތައް މި ހުންނަނީ ފިރިހެނުންނަށް އިސްކަން ދެއްވާފަ ހުރި މަޤާމުތައް. އެ ކަންތައް އަޅުގަނޑުމެން ޖެހެނީ ބަލައިގަންނަން ޖެހޭނީ މުސްލިމުގެ ހައިސިއްޔަތުން ޚާއްޞަކޮށް. އާދެ. އެގޮތަށް ޝޭހު މިހާރު އަނެއް މި އަންހެން ކަނބަލުންނަށް ވެސް އެބަހުރި ދެއްތޯ ދީނުގަ ތަންކޮޅެއް ފަސޭހަ، މިސާލަކަށް ސުވަރުގެ ވަނުމުގެ ވާހަކަ ނަންގެން ޙަދީޘެއްގަ ދެއްތޯ ވަރަށް މަދު ކަމެއްގެ ވާހަކަ، މި ކަންތައްތައް ކޮށްފިކަމަށް ވެއްޖިއްޔާ އެކަނބުލޭގެ ބޭނުން ދޮރަކުން ސުވަރުގެ ވަންނާނެ. ސުވަރުގެ ވަންނާނެ. ޖަމާޢަތުގެ ނަމާދު އަންހެނުންގެ މައްޗަކަށް ވާޖިބެއް ނޫން، އެކަމުގެ ލުއިދެއްވާފަ ވަނީ. އެކަމަކު ފިރިހެނުންގެ މައްޗަށް ވާޖިބު ދެއްތޯ. އާދެ. ޙައިޟުގެ ދުވަސްވަރު ދާ ރޯދަ އަނެއް ހިފާ މި ނަމާދުތައް ކުރާކަށް ނުޖެހޭ. އެހެންވީމަ އެގޮތަށް މިސާލަކަށް މި އަޅާ ކިޔާކަމަށް ވެއްޖިއްޔާ. ޖިހާދަށް ނިކުންނާކަށް ނުޖެހޭ. އާދެ. ޙައްޖަށް ވެސް ދާކަށް ނުޖެހޭ މަޙްރަމަކު ނެތިއްޔަކާއެއް. ޙައްޖަށް ވެސް ދާކަށް ނުޖެހޭ މަޙްރަމަކު ނެތިއްޔަކާއެއް. އާދެ. އެކަހަލަ ބައިވަރު ލުއިތައް ދެއްވާފަ އެބަވޭ. ޖިހާދު ވެސް އެހެރެ ވަރުގަދަ މަޤާމުތަކަށް ފިރިހެނުންނޭ ދާން ޖެހެނީ. އަންހެނުންނަކަށް ނެތް އަންގަވާފައެއް. އަންހެނުންނަށް ޖިހާދޭ އޮތީ ޙަދީޘް ކުރައްވާފަ އޮތީ ޙައްޖާ ޢުމްރާގެ އަޅުކަން މަޙްރަމަކާ އެއްކޮށް ދިޔުން. ޖިހާދު ފަދަ ކަމެކޭ އެއީ ކަނބަލުންނަށް. އާދެ، ޖިހާދުގެ ސަވާބު ލިބިގެން ދެއްވާ އެބަ ޙައްޖަށް ވެސް ޙައްޖާ ޢުމްރާގެ ކަނބަލުންނަށް. އެ ކަނބަލުން ވެސް އެބަހުރި މާތް ކުރައްވާ ބައިވަރު ކަންތައްތައް. އާދެ، އެހެންވީމަ ވަރަށް ގިނަ ކަންތައްތަކެއް އެހެންނޫންތޯ ހަމަ ތަފާތު ކުރައްވާ ތަންކޮޅެއް ފިރިހެނުންނަށްވުރެ ފަސޭހައިން ސަވާބު ހޯދޭނެ މަގުތައް ވެސް. މަގުތައް ވެސް އެކަނބަލުންނަށް އެބަހުރި ދެއްވާފަ. ސުވަރުގެ ވެސް މާ ފަސޭހައިން އަންހެނުންނަށް އެބަހުރި ތަންކޮޅެއް ލުއި ޢަމަލުތަކުން ޙާޞިލު ކުރެވެން ފިރިހެނުންނަށްވުރެ. އާދެ. އެހެންވީމާ، އެ ހުރިހާ ކަމަކުން އަންހެނުން މަޙްރޫމް ކުރައްވާފަ ހުރީކީ ނޫނޭ. އާދެ. ހަމަ އަންހެނުންނަށް އެބަހުރި ކަންތައްތައް ދެއްވާފަ. އެކަމަކު މިސާލަކަށް ވެރިޔަކަށް އަންހެނުން އިސް ނުކުރެއްވީތީވެ އަންހެނުން ކަނބަލުން އެ ކަމާ ކަންބޮޑުވާކަށް ނުޖެހޭ. ގާޟީންނަށް ނުވެވުނީތީވެ. އާދެ. ޝަރުޢީ ގޮތުން ކީއްވެހޭ އަހަރުންނަށް ގާޟީންނަށް ނުވެވެންވީ؟ އެ ކަމާ ކަންބޮޑުވާކަށް ނުޖެހޭ އަންހެން ކަނބަލުން އެއްގޮތަކަށް ވެސް. އާދެ. ޝޭހު، އަޅުގަނޑު ޕްރޮގްރާމުގެ ވަގުތުސް މިހާރު މިރޭ ހަމަވެފަ މިވަނީ އިނގޭތޯ. ދެން އިތުރު ސުވާލަކަށް ނުގޮސް މިރޭ އަޅުގަނޑު ނިންމާލާނީ ވަގުތުސް ހަމަވެފަ ވުމާއެކުގަ. ވަރަށް ގިނަ ސުވާލުތަކެއް އަދިވެސް އެބަހުރި އަޅުގަނޑުމެންނަށް ލިބިފަ އިނގޭތޯ. ވަރަށް ބޮޑަށް މި ޕްރޮގްރާމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ މި ޝައުގުވެރިވެގެން ބޭފުޅުން ހާއްސަކޮށް މި ހަމަ އިސްތިހާރު ޖަހާއިރަށް ވަރަށް ގިނަ ސުވާލުތަކެއް މި ދެ ދުވަހުވެސް އެބަހުރި ހަމަ ލިބިފަ އިނގޭތޯ. އެހެންވީމަ އިންޝާﷲ ހަމަ މި ސުވާލުތަކަށް ދެން އަންނަ ޕްރޮގްރާމުގެ ޖަވާބު އެރުމުގެ އުއްމީދުގަ އަޅުގަނޑުމެން މިރޭގެ ޕްރޮގްރާމް ނިންމާ މިލަނީ. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަކީ ހެޔޮބަސް އަހާ ހެޔޮބަސް ޤަބޫލު ކުރާ، އެއާ އެއްގޮތަށް ޢަމަލު ކުރާ، އަދި އިސްލާމް ދީނުގެ ކަންކަން އޮޅުންފިލުމަށްޓަކާ އަބަދުވެސް މަސައްކަތް ކުރާ ބައެއް ކަމުގަ ލެއްވުން. وآخر دعوانا أن الحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته.